ขอเจริญพร คณะศรัทธาพ่อญาติแม่โยม ชาวบ้านเหล่าเหนือทุกคนทุกท่าน ทั้งคณะเจ้าหัวลูกหัวหลานสำนักเทศน์ เพชรศิลาทองเสียงธรรม สิได้ทำการถ่ายทำวิดีโอออกอากาศ ซึ่งมื้อนี้ก็สิบ่ได้ว่าอานิสงส์ให้มันยาวมันเยินเนาะพ่อญาติแม่โยมเนาะ สิเทศน์มื้อนี้เรื่องหยังเอา เรื่องกอไผ่ใยนกเอี้ยง ผู้ใดสิเป็นนางเอก ผู้ใดสิเป็นตัวโกงแม่ใหญ่ เอา เพิ่นว่าตั้งแต่สองเฒ่ามาดขึ้นไปต้องมีการสมมติบัญญา ฉันทานุมาตซึ่งกันและกันเสียก่อน หันมาทางขวามือพ่อญาติแม่โยม อยู่ทางซ้ายมือเจ้าหัวลูกหัวหลาน ผู้ใหญ่ๆ กว่าหมู่นี่ล่ะ พ่อใหญ่แม่ใหญ่ เพิ่นมีชื่อเสียงเรียงนามว่าสามเณรธีรยุทธ ปฏิโชติ วัดมหาชัย บ้านโคกกลาง ตำบลวังชัย อำเภอน้ำพอง จังหวัดขอนแก่น เทศน์เรื่องกอไผ่ใยนกเอี้ยง มื้อนี้สิให้เพิ่นเล่นเป็นนางเอก เป็นลูกสาวแม่ใหญ่นกเอี้ยง ชื่อว่าสาวนกแก้ว ปฏิบัติผลัดกันมาทางด้านขวามือเจ้าหัวลูกหัวหลาน ซ้ายมือพ่อใหญ่แม่ใหญ่ เพิ่นมีชื่อเสียงเรียงนามว่าสามเณรธีรวัฒน์ เกตแก้ว หรือว่าเณรมักเทศน์ ผู้นี้เพิ่นอยู่วัดผาสุการาม ตำบลวารินชำราบ อำเภอวารินชำราบ จังหวัดอุบลราชธานี มาไกลกว่าหมู่เด้พ่อใหญ่แม่ใหญ่ ซอยค่ารถกันเด้อมื้อนี้ เทศน์เรื่องกอไผ่ใยนกเอี้ยงมื้อนี้ สิให้เพิ่นรับหน้าที่เป็นญาคูงอง เป็นเจ้าสมภารอยู่วัดใต้ เอา พอสมมุติเพิ่นแล้ว หันมาโตของข้า รูปบ่งามนามบ่คล่อง เป็นหอยตามคาด เป็นบาปนำเจ้าหัว เป็นจั๋วไพยามนำก้นพระ ชื่อว่าสามเณรนิติภูมิ อิงชัยภูมิ อยู่วัดใดล่ะสิว่า วัดทรงศิลา บ้านเหล่าเหนือ ตำบลห้วยแก้ อำเภอชนบท จังหวัดขอนแก่น เทศน์เรื่องนี้ สิรับหน้าที่เป็นยายนกเอี้ยง เป็นเจ้าของเรื่องเด้อมื้อนี้เด้อ เอาล่ะ เจริญพรก่อนเดินเรื่องเข้าในเรื่องนิทานธรรมคุณโยมเอ๋ย แล้วจั่งนำคำกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ เทศน์มื้อนี้บ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว ฟังแล้วให้เจิดจำ พวกลูกหลานทั้งสามคณะเพชรศิลาทองเสียงธรรมบ่เทศน์เดาเข้าป่า เอาเรื่องจริงแท้ๆ นำมาเว้าให้ท่านฟัง เพิ่นว่าสิจี่หอยก็มีคู สิจี่ปูต้องมีเยื่อง บ่เปลืองไฟสิ้นถ่าน คงบ่เปลืองเวลาเจ้าศรัทธาเฮาให้ฟังก่อน เทศน์เรื่องกอไผ่ใยนกเอี้ยง เพื่อสิเตือนลูกหลานใหญ่น้อยให้หวนฮู้ตอบสนอง ย้านเป็นไม้ตั้งป้องทองคำห่างลงหลอม ย้านของปลอมเข้ามาแซงให้ทั่วแตงดอกลืมทาง มื้อนี้โสกันแหล่นิทานธรรมประยุกต์ใหม่ เทศน์เรื่องกอไผ่ใยนกเอี้ยง สิมอบหน้าที่ให้เพิ่น สามเณรธีรยุทธรับหน้าที่ญาคูงองสืบต่อไป นิมนต์ตีฆ้องอีกแน่ รับสมัครมือฆ้องเด้อ ตีดูๆ โลด ธีรวัฒน์ ธีรวัฒน์ บัดนี้นะ สุภเลิศเจิดจ้านะ หน้าผาสองคันเวหนเน สารวนแซวเสียงคันสองสากุณาเพิ่นเน ดังเป็นเดียวทางคืนละ สุริโยแจ้งสว่างแจ้งมาแล้วท้องฟ้าปางนา เป็นอย่างอยากขึ้นคืน เพราะปานน้ำว่าสอสายนะ พวกลูกหลานสิได้จาเอ่ยเว้ากันในเรื่องสิเป็นไป ละเพิ่นจั่งว่าเลิกอันนี้ เพิ่น อันว่าบ่ฮ้ายโบราณว่ามหาชัย สิไปไสมาไสกะลามลอยนอสมดำ นี่ตกเถิงคราวมาแล้วสมัยแปรรอบเปลี่ยน เรียนเท่าใดก็แห่งหวนเสียงเว้าจั่งแม่นหลายนะ และพวกลูกหลานชาวคณะเพชรศิลาทอง เสียงธรรมนั้นบอกไว้ มีหลายเรื่องเจ้านั้นนะ จักกะดำกะขาวกะมากมีหลายล้นนี่ ไผผู้สนใจข้าอาตมามาติดตัวละ ละวัดผาสุกรามเด้อพ่อ อำเภอวาริน เมืองอุบลเด้อ หมู่ญาติพี่น้องศรัทธาท่านกุศลคนนะ ละวิสาสะปรมาญาติเด้อ อย่าได้ข้าม ให้ถามข่าวบัดข่าวหลังแน่เด้อนะ ละมามื้อนี้มาบ้านโยมได้กินปลา ไปหาฉันเมืองวารินได้กินเหล้า โอ้ กินข้าวนะฮะ ละโยมอย่าพากันเว้าฟังเอาให้ถ้วนที มื้อนี้โอกาสดีจั่งได้มา คันพวกพ่อศรัทธาท่าน ผู้สุคนน้อยน้อมเนี่ย บัดนี้หันมาเข้าในนิทานตามหน้าที่น้อโยมน้อมนะ ละขอให้ฟังก่อนเด้อ บ่แม่นข่าวสิลงหูนะ ละบ่แม่นครูเลี่ยมตาต่อพญาน้อทั้งสิ้นนี่ ละผู้มีศีลธรรมนั้นอภัยกันจะไว้ก่อละ ละผู้มักน้ำไต้ตนโปรดสงบเงียบนิ่ง อย่าแซวเวิงว่าเอิงเสียงนะ เรื่องก็พายายนกเอี้ยง เธอเป็นเรื่องให้ต้องเตือนนะ ละสันสามเณรธีรวัตร ผู้ที่สวมบทกลอนแรกปฐมองค์ตนเนี่ย สวมบทตนของป่า ขันนั้นมาจะสวมใส่เป็นสมภารอยู่วัดใด ให้ตนเจ้าว่าเจอเอาเด้อโยมเด้อนะ ละเว้าสาทอมองสิเว้าฮอดวางสิไขขานเนี่ย ละเสือว่าเป็นสมภารก็ยากใจเอาหายเนี่ย ความสำบายมีเพียงหน่อยบ่มีเลย เจ้าพ่อง่ายเถือกผู้ใดกะจังหัวนำไก่กะจังเห็นนะ ละบ่แม่นยากเล่นเล่น พอปานลมเจ้าคนโตมนะ แล้วเอาใจโยมเอาใจพากะอีกพ้องจัวหัวเดิมเนี่ย ยากเป็นเกือกองล้าน เป็นแสนเด้อ เจ้าเป็นเมืองละ ทุกข์บ่มีแนวเลื่อน อวกบ่มีหม่องเว้า ขันตมเขาขุดสู่วันนี้ นา ว่าแม่นส่วนตอนนั้นเฮาบัดปันตาฟัง วางกฎเกณฑ์เก่งหลาย คันพระเณรกะสังสามนี่ ละบ่จักนำมาเว้า บทหลายอันเจ้าพันเสียง และเป็นความจริงอ้อยต้อยอันแสนยวง อังสมองนะ โอ้ย เจ้านี่ล่ะฟังเทศน์เป็นกูหมู่อีแม่ หาลางเทื่อลูกน้อง เฮ็ดนอกเขตหลักการ ยอมปฏิสมภาร กะว่าอยู่เฉยเลยนิ่งละ เสียงบ่ดีเนาะทั้งกาย โหมเข้ามาดาดเดือม บ้องถูกย้อมคันเว้าเพื่อนกันเอาสร้าง ว่าแพ้หลายนะ ละบ่พาเหตุเจ้าพัดว่าขี้ร้าย ก้อยลดนายเต็มตนนะ ละอย่าบวชด่วนเด้อ ไปยากอันนั้นแสนเติมเนี่ย ละคือบ่รู้ตนข้า อาตมาผู้ถืกด่าเป็นยาขัวยาซ้ำนะ ล้วนแต่ถูกเนาะสร้างใส่เต็มที่ ก้อยผู้บวชด่วนเด้อโยมเด้อนะ จำไว้เด้อคันพอสอน ผู้คอยบนลำพันนี่ละ ละน้ำของจันทร์โพดไพลอกะชื่อว่ายาคู่งองนี่ ลูกพ่อทองหัวแล่บ้านนาแก่อำเภอเลีย 25 ขวบปี พรรษาเลยหลวงใหญ่เสียนยวง ให้กว่าผายนะ เปลี่ยนสมพันธ์อยู่วัดใต้ 20 ขวบเนืองปีข้า กะว่าศิลาสิกขา ตั้งแต่พรรษาเก่า อยู่ไปมาก็เลยเฒ่า หัวแซมแก้มงอก บอกให้ฟังส่ำนี้ ยาคู่งองนะ สิไหว้ก่อนแล้วละนั้นนะ ศรัทธาโยมนะ โยมน้อม โอ้ย แม่ใหญ่เอ้ย เจ้าก็บ่ตีฆ้องให้ข้อยแน่เนาะ นี่ล่ะยายเอ้ย ข้อยนี่ชื่อว่ายาคู่งอง ลูกพ่อทองหัวแหล่บ้านนาแก่อำเภอลี ก็ยังว่า 25 ขวบปีพรรษาเลยหลวงใหญ่ มันแสนยุ่งให้กว่าไผ ก็ยังว่ายาก ยากว่าเป็นเจ้าอาวาสวัดนี่ก็ยังว่า เป็นสมภารอยู่วัดใต้นี่ล่ะ ก็ยังว่า เป็นเจ้าอาวาสนี่ก็จะแม่นยากแม่นหึน เฮาเว้าแฮงก็พอดว่าเฮาฮ้าย เฮาเว้าบ่เซาก็ว่าเฮาจ่มเนาะ อัศจรรย์ใจคือกันล่ะ ปัญญาโยมทางบ้านก็ว่า พาเฮ็ดพาสร้างก็ว่าเฮาแพร่หลาย คันเฮาบ่เฮ็ดก็ว่าเฮาบ่สร้างบ่แปลงว่าซั่นว่า เอา เมื่อยาคูง่องบ่นลำพึงลำพันเช่นนั้นแล้ว ก็อยู่ด้วยความกระวนกระวายใจก็มี ณ กาละครั้งนั้นแล มื้อนี้นางเอกก็เสียงใหญ่จักหน่อยเด้อยาย เตือนกล้องอยู่เด้ บ่เคยเทศน์ใส่กล้องจักเทื่อ บัดนี้ จากนี้ สอสอคน เว้าบ่อนเครื่องขาน ลานทีละยศผู้สวมบท ลูกสาวน้อยยายอีเอียงละ เป็นคน เที่ยงเป็นคน โตกับมารดานั้นบางเทื่อ หากว่าแม่ดอกเฮ็ดเสียนะ ลูกสาวคอยกะต่อต้านเอาไว้ก็เพื่อดีนะ เนื่องจากแม่น้อข้อยนี้ เป็นคนโลภโลภังนะ สร้างปัญหากะมัวหมองอยู่บ่เซาดอกเรื่องเลื่อยนะ เมื่อยนำลาวกับปันนั้นทั้งสร้างลาวกะบางพอง เท่าบ่อยู่ตามของ ว่าแม่นมีดอกท่อนี้ เต็มที่คอยผู้ลูกสาวนะ โยปะเนนให้แตกเล่าทั้งกูข่าวสารพัดน้อโยมน้อ ละเฮือนอยู่ติดกับวัดบ่แต่งทานดอกคอยแกงดา สร้างพระเนนวัดใต้ไปวัดเหนือจนเขาสา ผีเนนน้อยมาแผ่ยาน ลาวกาว่าดอกบ่ให้พอใส่เหลื่อมพระวัดเหนือ โอ้ย ข้อยโลดโอกะเดือน หาลังเทื่อพออยากตายเด้นอ อายแต่คุณกะพอไข้ฮอดพระเนนกะลุ่มเยอะเอ่ยนะ เอ้ย ปาใส่แต่เพียงนั้นหันมาฟังน้ำของฉัน ลูกสาวน้อยผู้เอื้อนแอว ข้อยชื่อว่าสาวนกแก้ว ลูกของยายกะนกเอียงกะโยมเจ้าให้เจือเอา เว้าสาทอมองสิว่าเอานะ นินทาแม่ให้คนฟัง คงบ่เป็นบาปหยัง เพราะเรื่องจริงดอกทั้งนั้น อัศจรรย์ใจข้า นายมารดาเฮ็ดไปทั่ว โอ้ย รังเกียจพารังเกียจจวม ผิดของเมืองระบอบเบื้องสะอ่อนโออังมนุษย์นะ ก่อนสิลงกะโหลกโอดอกอ้วนโอเป็นเสียงละ สาวภาษาคนฟังอย่าฟ้าวสูนละวนหอนบ่เห็นตอนบ่เห็นมอง บ่เห็นตัวบ่เห็นดัง อย่าฟ้าวปล่อยไหลวาง เรื่องก่อภัยย้ายนกเอียงสิเป็นเรื่องจังได้นะ ยังบ่ไกลเนาะ บ่ไกล พอปานไก่บินตรง พอกะวีกะพวมยกเรื่องนิทานออกมาอ้างละ เอาให้บางข่าวแจ้งจนสุดไปขยายภาค ยากปานใดก็ให้มนต์ดอกทนกันดอกต่อไปละ เอวังจบภาคไว้ในหน้าที่ลูกสาวไปนะ ผู้บรรยายที่ละโยชน์ว่าถ้าสินบ่ทันเหี่ยวนะ เขียวเอ้ยน้อ จางว่าเขียวใบคอละ รอฟังไปสิเห็นตอน โอ้ย หาเถื่อคอคอยห่อนยัง สิพ้อม่วนยินลืมนะ อาวาสันสวาสินเชิญฟังต่อองค์สามนะ เพิ่นสิติดตามมากะซื่อนิติภูมินานเกมปานเกลือดอกปานแหว แนวตัวเก่งจะต้องเก่งนะ เชิญท่านฟังหนอเอาเองนะ ส่วนนาทีหนอสาวนกแก้วฮู้จักแล้วนะ ส่วนสิลงนั้นละนามนี้ หมู่กัง สาธิตาปณธิดาสาวใหญ่นกเอี้ยง พอเจริญวัยใหญ่ขึ้นมายายนกเอี้ยงได้ส่งไปศึกษาที่ในเมือง พอถึงฤดูกาลปิดภาคเรียนจึงกลับมาเยี่ยมมารดาของตน แล้วก็บ่นว่าอยากกินแกงหน่อไม้ ฝ่ายมารดาก็อาสาหามาให้ก็มี ณ กาละครั้งนั้น นี่ บัดนี้นะ ฟังบทก็ย่อคดีดอกสิอันนะ มวลนักปราชญ์เมธาจารย์ สาธุชนทุกถ้วนหน้าให้ฟังไว้ ผู้สุคน แสนดีใจยังยิ่งล้นได้มาเทศนา ลานนิติภูมิเสียไขจะฝากกะโยมอีกจะข้างนะ หันมาฟังทางนี้ นิทานดีตั้งแต่เก่า บ่แม่นก่อนดอกน้ำเน่า เอาปัญญาเลือกเป็นจังโจทย์จำนำประการนะ เอาปัญญาเลือกเป็นจังโจทย์จำนำประการ สมมุตินำก่อนท่อหน้าจังค่อยว่าบทขยาย หลานนิติภูมิชื่อว่ายายนกเอี้ยง เป็นโตโกงดอกในเรื่องนำเมื่อวันจำให้เทีย ชื่ออีหลีชื่อว่ายายนกเอี้ยง บ่เปลืองผ้าดอกเครื่องสูง แต่ต้องขอบอกโกงโกงอย่างใหญ่ในนิทาน ส่วนตัวหลานเรื่องนี้ใส่ละมุนหมอง ซ้อมซ้อมไปในบท ขอแสดงสำนวนเปียง ที่บทแตกทุกๆเรื่องสมบทได้ ผู้สูแนวนะ เช่นจังในมื้อนี้เพิ่นให้โคตรตามแผนผัง ไผสิสังกะสังเลยบอกว่าคงยังเต็มที่นะ นี่ละแม่หัวข้อบ่เครื่องใจหากบ่ลง คงย้อนหยังข้อยบ่เว้า เพราะตอนหน้าจังสิไขนะ เพียงแต่ขอบอกไว้ว่าก่อภัยมันพาเปลี่ยน บ่เคยกลัวดอกกรรมเวร โทเม็ดดอกหาสร้างละ คนทั้งบางไผกะฮู้ ว่ายายอ๋อเอียงเกียง ซ้ำนักเลงเก่าเหนียวหายยิ่งกว่าหยัง บ่มีไผสิยังเย้ยบัดยามเคียดโกธา ฟาดให้หอเสด็จมาจากเทิงสวรรค์ฟ้า ลงมาห้าม ลงมาปราบ ลงมาปราบ เอาให้ทราบซ้ำเพี้ยนแปลน ให้หายแค้นจังสิเซานะ เรื่องความโลภไผกะเว้าว่าเต็มหนึ่งดอกในเขต ไผบ่เสียงหรือเกิดดอกแล่นทันว่ายายเอียง เรื่องความตายบ่คิดด้วย รวยอย่างเดียวโพดหน้าใหญ่ คันไผเว้าถืกใจ รถทันได้ฮอดสร้าง บ่เคยย้านว่าเรื่องแพงนา เสือสิเว้าให้แจ้งแจ้ง เพียงขอซื่อให้ลือซา ท่านเอาหน้า ท่านเอาตา ดอกดังคนเขาจะตานนะ ได้ยินบ่พ่อใหญ่แม่ใหญ่ ท่านเอาหน้าเอาตาเด้อ ผู้ใดท่านเศร้า เห็นผู้ใดท่านเศร้า หมู่เจ้ากะท่านลอยเด้อ ปากบ่หวานบ่ได้แอม เงินสลึงยายเอียงมง บ่ว่าพระดอกหรือสงฆ์ ต้องมีลิ้นที่อ่อนหวานนะ เอวังจบปอนตันในหน้าที่คุณยายออ พอกวีต้องเพชรผู้เฮ็ดก่อนมอนบาน ไว้พบกันในตอนหน้า เทศนาดอกฉากใหม่ เฒ่ายายเอียงคุ้มวัดใต้ สิเซาไว้ บ่จาแล้วล่ะนา ละสัตถาโย แม่ใหญ่เอ้ย ข้อยชื่อว่ายายนกเอียง โดยที่เรื่องน้ำของฉัน ทุกคืนวันเอกาอยู่ผู้เดียวได้นอนแลง ตกถึงคราวแผ่นดินแห้ง แผ่นดินแห้งละอองใหญ่ ลูกสาวห่างไกลบ้านไปเรียนรู้ฝ่ายวิชา ปิดเทอมมามันกลับบ้าน พ้องว่าอยากกินแกงหน่อไม้ ข้อยกะรับคำมันกะยังว่า กะยังว่า แม่ใหญ่เอ้ย ข้อยมีนามว่ายายนกเอียง มีลูกสาวผู้หนึ่งชื่อว่าสาวนกแก้ว มันไปเรียนอยู่ไสวะติยาย มันไปเรียนอยู่ขอนแก่นพุ้นล่ะ ชนบท มันก็บ่เรียนได้หัวสูงเด้อลูกสาวข้อยแม่ใหญ่ มื้อนี้มันกลับมายามบ้านยามซอง มันจ่มว่าอยากกินแกงหน่อไม้ มันนอนทันได้ลุกไปบุ ข้อยสิเอิ้นใส่มันเบิ่งก่อนนะ แก้วเอ้ย นกแก้ว จ้า แม่ว่าจังใด มึงมาจ๋าแม่แจ๋มาอยู่ไส ออกมาหาแม่เบิ่งก่อนนะ มึงเฮ็ดหยังอยู่ล่ะ โอ้ย แก้วก็อยู่ในเฮือนในซานนี่ล่ะแม่ อยู่ครัวนี่ล่ะ กวาดเฮือนอยู่ เฮ็ดหยังล่ะอยู่ครัว กวาดเฮือนกวาดซานนี่ล่ะแม่ เก็บไปย่านางอะ โอ้ย ย่านางแก้วก็ โอ้ย แก้วไปหา แก้วบ่ได้เก็บยากดอก มันสมัยใหม่แล้ว ซุมื้อนี้เขาเฮ็ดเป็นขวดขาย โตแม่เขาหย่องใส่ขวด ขวดละ 20 บาท เอาจังซั่นติล่ะ แม่น แล้วมึงมาไปล่ะ ข้าวเบียร์นั่นนะ ข้าวเบียร์ก็มาแล้ว ตำแล้ว ตั๋วอีแม่ เก็บไปผักอีตู่ ผักอีตู่ก็เก็บมาแล้ว ซุมื้อนี้มันเป็นจังซี่เด้อีแม่ คันไปซื้อว่าน้ำย่านางเขาก็มีแถมมาโลดเด้ ซุมื้อเนี่ย เอาติ เออ เขาแถมผักอีตู่มานำกำหนึ่ง เขาให้ผักขา มานำบ่ ผักขาเก่ามา โอ้ คันว่าเตรียมไว้หมดซุอันซุอย่างว่าติล่ะ ว่าจังใดล่ะอีแม่ เอาควายไปล่ามให้แม่แหน่ เอา หว่างหั้นก็บอกว่าไปหาย่านาง บอกเฮาลุกแต่เช้าไปหาย่านางมาเตรียมไว้ ตำข้าวเบียร์ก็ให้เฮาเตรียม ผัดว่าอีกจังหนึ่งก็สิไปใส่ลูกใส่เต้าไปเลี้ยงควาย โอ้ยแม่เอ้ย แก้วนี่ก็คนสมัยใหม่เนาะแม่ สิแก้วไปเลี้ยงงัวเลี้ยงควายจังใดแม่ แก้วบ่เคยเลี้ยงดอกอีแม่ อีแม่น่ะก็เอาไปเลี้ยงเองโลด เว้าอยู่นี่ก็สิให้แม่ไป ก็ยังว่าแม่สิไปหาหน่อไม้ เอา คันว่าไปหาหน่อไม้หน่อมี ก็เฮือนเฮาก็ติดอยู่ฟากกับวัดแล้วล่ะแม่ สวนอีแม่ก็ติดอยู่กับวัดใต้น่ะเด้ แม่ก็เอาควายไปนำ ที่อันนาเฮาก็มีเลย แม่แก้วก็ว่า ที่นาเฮาอันหรือแม่นแม่ปลูกอีหยังใส่เบิดแล้ว กูปลูกข้าวโพด กูปลูกบักอึใส่หมดแล้ว มันบ่มีหม่องล่ามดอก ก็บ่ปล่อยมันว่างจักหม่องจักบ่อน พอได้เลี้ยงงัวเลี้ยงควาย เอา ซุมื้อนี้มันเป็นเงินเป็นคำหมดซุอันซุอย่างเนาะ เป็นเงินเป็นคำเบิดซุอันซุอย่างว่าซั่นติแม่ ข้าวโพดก็สามฝัก 20 พุ้นแม่ ป๊าด บ้านเฮาสามฝัก 20 แก้วไปเรียนอยู่ในเมืองแหม อันข้าวโพดเซเว่นแหม แฮงได้อันฝัก แฮงได้เครื่องฝักหนึ่งแม่ 20 บาท เออ กินก็บ่อิ่ม ก็จั่งซั้นน่ะ ซุมื้อมันเป็นเงินเป็นคำหมด เอาจั่งซั้นล่ะล่ะ แม่สิเอาควายไปล่ามเองดอก มื้อวานนี้แม่ แม่เอาไปล่ามไว้วัดก็ได้ตัวนำเพิ่นญาคูนั่น มื้อวานแม่ไปสวน แม่เหลียวไปทางเมรุหน้าหญ้างามงาม นั่นตั๊ว เอาไปไว้วัดให้เพิ่นญาคูเพิ่นเบิ่งให้ก็ได้ตั๊ว แต่ว่ามื้อนี้ญาคูเพิ่นก็บ่ลงมาเบิ่งนำเฮาเด้ แม่ใหญ่เอ้ย หลังจากนั้นยายนกเอี้ยงได้สั่งความลูกสาวแล้วก็จูงเอาควายออกไปวัด พอตะมาฮอดวัดแล้วสิเอิ้นใส่ญาคูง่องเบิ่งก่อนนะ ญาคู ญาคูง่อง อยู่บ่ อ้าว อยู่ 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 อันญาคูซื่อๆ ก็ได้ดอกง่อง บ่ต้องมานำก็ได้ เอา ก็ย้านเอิ้นบ่ถูกชื่อ เออ อันผู้ใด ยายเอี้ยงคนสวย ยายเอี้ยง ยายเอี้ยงอิหยังเกาะ ยายเอี้ยงคนสวย โอ้ ยายเอี้ยงคนสวยคือมาฮ้องมาแต่ไกลแท้ เอา ก็ฮ้องมาแต่ไกลล่ะ ย้านบ่ได้ยิน เอ้ย จั่งใด๋จั่งกล้าว่าเจ้าของสวย อ้วนว่าแม่นควาย ญาคูคือว่าให้ญาติให้โยมจั่งซั้น เอ้ย อาตมาก็เว้าหยอกไปซั้นล่ะ อันว่าจั่งใด๋ก็ว่าจั่งใด๋ มีธุระ ธุระอีสัง ธุระอันโตจูงมาอยู่นี่ล่ะ อันธุระอันโตจูงมา เออ สิมาขอฝากล่ามควาย สิมาฝากล่ามควาย แม่น อ้าว ยายนกเอี้ยง เจ้าคือมาสร้างเว้าสร้างว่า แต่เขาเจ้าเข้ามาวัด เจ้าบ่ได้อ่านเบิ่งป้ายบ่ ญาคูเขียนว่าจั่งใด๋ ผู้ข้าก็คืออ่านอยู่ ผู้ข้าอ่านถูกอยู่เด้อล่ะญาคู บ่ เจ้าอ่านภาษาไทยถูกอยู่บ่ ก็ญาคูเขียนว่า ว่าจั่งใด๋ หามงัวหามควายเข้าวัด เออ ถ้าฝ่าฝืนปรับ 5 หน่วย ผู้ข้าเฒ่าแล้ว ผู้ข้าแอวบ่ดี ผู้ข้าก็เลยจูงมา ผู้ข้าหามบ่ไหว โอ้ย แม่เจ้าก็บ่ปี อันใบไม้มันปกเทิงๆ ออกแน่เนาะ เอา อันบ่ได้เขียนว่าจั่งซั้นได๋เดี๋ยวนี้ เพิ่นเขียนว่าจั่งใด๋ญาคู โอ้ย อาตมานั่นเขียนว่า ห้ามงัวห้ามควายเข้าวัด ถ้าฝ่าฝืนปรับ 500 บาทซั้นดอก ห้ามงัวห้ามควายเข้าวัด แม่น ผู้ข้าเหลียวไปหลังเมรุ มันเป็นของผู้ใดสองตัวล่ามอยู่นั่นน่ะ หา อิหยังเกาะ ผู้ข้าเหลียวไปทางหลังเมรุ แม่นของผู้ใดสองตัวผูกอยู่นั่นน่ะ ของเจ้าอาวาส เอา บัดเจ้าอาวาสคือผูกได้ บัดของญาติของโยมคือผูกบ่ได้บัดนี้ เอาเนาะ พิเศษเนาะ เขียนว่าห้ามก็ห้ามเหมิดซั้นตั๊ว ทั้งห้ามพระห้ามโยมคือกันตั๊วเนาะ สิมีสิทธิพิเศษแต่เจ้าของบ่ได้เด้อ เอา ก็งัววัดมันก็สิผูกอยู่วัดซั้นตั๊ว วัดบ่มีนาคือเจ้าเนาะ ไป ไป แม่ใหญ่บ่ให้ล่ามดอกไป เว้าอยู่นี่ก็สิบ่ให้ล่าม บ่ บ่ บ่แม่นฮีต บ่แม่นคองประเพณี เพิ่นบ่พาเฮ็ดพาสร้างดอก เอางัวมาล่ามอยู่วัดนั่น บ่ให้ผูก บ่ให้ล่ามก็บ่ผูกดอก เออ ไป ไป อีตู้ ไป นั่น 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 ไป ไป นั่น ไป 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 อย่าไปหากินของเขา เขายังแพง นั่น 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 ไป มันสิขี้ใส่วัดข่อยแล้วนั่น ไปขี้ใส่แม่มันโลด บ่แม่นเฮือนแม่เฮาดอก ไป เมื่อยายนกเอี้ยงได้เอาวัวเอาควายไปขอผูกขอล่ามกับสมภารแล้ว ไม่ได้ดั่งใจ ก็เอาไปผูกไว้ที่สวนของตนก็มี ณ กาละครั้งนั้นแล แม่ใหญ่เอ้ย หลังจากข่อยเอาควายไปผูกแล้ว สิไปหาเบิ่งหน่อไม้จักคราวก่อนดอก มื้อวานข่อยมาสวนเห็นหน่อไม้ยังอยู่สี่หน่อ ลูกสาวข่อยว่าอยากกินแกงหน่อไม้ ย่างมาฮอดกอไผ่แล้ว เอ้า คือเป็นแปลกๆ ต่างๆ ล่ะเนาะ เปิดประตูฮั้วประตูสวนเข้ามา คือมีฮอยรองเท้ารองเกิบจั่งซี้เนาะ นี่เนาะ ย่างมาเบิ่งหน่อไม้ก่อนนะ ฮอยหัก หนึ่ง สอง สาม สี่หน่อพุ้นล่ะแม่ใหญ่ ป๊าด มันแม่นผู้ใดเนาะ ผู้ลักหน่อไม้นี่เนาะ มันเป็นผู้จั่งหอย มันเป็นฮอยจั่งซ้างจั่งใด ผู้ลักหน่อไม้ข่อยนี่ บ่แม่นข่อยสูนติล่ะแม่ใหญ่ แต่ว่าข่อยก็สงสัยอยู่ดอก เพราะว่ากอไผ่ข่อยมันนี่ตรงข้ามกับกุฏิเจ้าอาวาส ข่อยสิขึ้นไปถามพระอีกก่อนนะ พระเอ้ย พระ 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 อยู่บ่พระ โอ้ย หมาจั่งแม่นอุ่นอัว เสเด้อบักเหลียง ว้าย แม่นจั่งใดก็บ่ทันแล้วบ่ อันงัวอันควายเจ้านั่น เฮ้อ บ่ทันเมืออยู่บ่เดี๋ยวนี้ เอา คันเมือสิเห็นติ เอา เออ ก็แม่นความเจ้านั่นล่ะ เอา เป็นจั่งใดก็ยายนกเอี้ยง เจ้าบ่ทันเมือ เจ้าว่าอิหยังก็ บ่เอิ้นพระ พระจั่งใดหั่นเนี่ย มีเหตุ เหตุมันเกิด เหตุอิหยังอีก ของเสีย ของเสีย แม่น มื้อวานอยู่วัดบ่ มื้อวานอยู่วัดบ่ มื้อเช้าอยู่วัดบ่ มื้อเช้าก็ถามอีกว่าอยู่วัดบ่ แม่น อันอยู่ทั้งสองมื้อนั่นล่ะ บ่ได้ไปไสดอก คันแม่นอยู่วัดอีหลีแม่นบ่ แม่น อันเห็นคนไปฮั้วไปสวนกายไปทางนั้นบ่ล่ะยาวคู อันคนกายไปฮั้วไปสวนว่าติ แม่น จักแล้ว อาตมาก็อยู่เทิงกุฏิ อาตมาก็บ่ฮู้ แต่ว่าเห็นคนกายไปกายมาอยู่เด้ล่ะ เออ เห็นคนกายไปกายมา แม่น บัดทีนี้เห็นคนลักเอาหน่อไม้ผู้ข้าบ่ ลักเอาหยังก่อ หน่อไม้ หน่อไม้ แม่น เห็นอยู่ โอ้ อันบ่เห็นผู้ลักแหม เว้าใหม่ บ่เห็นผู้ลัก เออ บ่เห็นผู้ลัก เห็นหยังบ่ เห็นแต่ผู้เอา มันเว้าแบบแม่มันจั่งใดล่ะ พระองค์นี่แม่นแม่ใหญ่ บ่เห็นผู้ลัก เห็นแต่ผู้เอา แม่น เห็นแต่ผู้เอานั่นล่ะ มันแม่นไผล่ะเอาบัดนี้ โอ้ย มันนี่ข้อยสิเว้าให้ฟัง นั่งลงซะก่อน จะอย่าสิเหือสิน อันจ้อนสินสีหน้าเกเรปานอีแพงสีหลาย เอา นั่งลงแล้ว นั่งลงแล้ว เออ นั่งลง เว้ามา นั่งลง อาตมาสิเว้าสู่ฟังจั่งซี้ดอก เอาว่าเบิ่ง มื้อวานนี้ มื้อวานนี้ แม่ใหญ่ย้อยกับแม่ใหญ่ยู แม่ใหญ่ย้อยกับแม่ใหญ่ยู เออ ลาวมาเพลจังหันวัดอาตมาซั่นดอก โอ้ เออ ลาวได้อัน แล้วไปเกี่ยวหยังกับเพิ่นบัดนี้ อ้าว ก็ฟังซะก่อนติล่ะ เอา เออ ลาวมาเพล ลาวได้ป่นปลามา ลาวได้ อาตมาก็เลยจ่มว่าอัน โอ้ย ได้ป่นปลามาก็บ่มีแนวลวกใส่แหน่บ่ ว่าซั่นดอก เออ เณรแดงกับเณรแยงก็เลยไปหักเอามาลวกซั่นดอก หักมาลวก แม่น แซ่บบ่บัดนี้ ก็พอไคอยู่เด้ล่ะ แซ่บบ่ แม่น แซ่บอยู่ติ ของลักของจกนั่นน่ะ แม่น เอานั่งลง นั่งลงบัดนี้ สิเฮ็ดหยัง สิให้พร สิให้พร เออ อย่า ไป เดี๋ยว เดี๋ยว อิหยังล่ะ ไปคลุมผ้า ไปคลุมผ้า ไปไสอีกล่ะบัด ไปคลุมผ้ามาให้พร อ๋อ ให้พรก็สิคลุมผ้าซะก่อนเนาะ เออ แม่น เออ ถ่าซะก่อนเด้อ ถ่าซะคราว เออ เออ เอามาแล้วบัดนี้ เอา รับพรเด้อบัดนี้ อย่า เดี๋ยว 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 อิหยังอีกบัดนี้ ใส่เกิบ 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 เอา ให้พรให้อยู่นี่ก็ได้ บ่ต้องใส่เกิบดอก โยมยายนกเอี้ยง โอ้ สิพาไปให้อยู่เฮือนผู้ใหญ่บ้าน ห้วย ไม้ไผ่สี่หน่อก็ อัน หน่อไม้สี่หน่อก็สิขึ้นฮอดเฮือนผู้ใหญ่บ้านพุ้นบ่เดี๋ยว ก็ขึ้นพุ้นแหล้วเนาะ เอาบ่บอกเจ้าของฮั้วเจ้าของสวนแหม อ้าว สิเจ้าของฮั้วเจ้าของสวนจั่งใดแม่ใหญ่ เจ้าย่างไปเบิ่งล่ะบ่ เจ้าย่างไปเบิ่งล่ะบ่ หน่อไม้เจ้าหั่น ไปเบิ่งแล้ว ว่าหน่อไม้เสีย อ้าว หน่อไม้มันเกิดอยู่ในที่วัดพี้เด้ล่ะ อาตมาไปเบิ่งแล้วเมื่อวานนี้ ที่วัดจั่งใด ที่วัดจั่งใด ที่ผู้ข้าเด้อ หน่อไม้มันจั่งป่ง เอ้า หน่อไม้ผู้ข้าฮู้จักความกว่าพระวัดนี้อยู่เด้อ เอ้า ถ้าเจ้าว่ามันฮู้จักความ เจ้าสิ อันมันคือแผ่เข้ามาทางในวัดซะซั่น เอากะที่ผู้ข้าตั๊วมันจั่งค่อยแผ่มา ก่อนผู้ข้าเอาต้นไผ่ปลูกเด้อ ผู้ข้าว่าจั่งซี้เด้อ เออ ว่าเบิ่ง หล่าเอ้ย คันแม่ปลูกมึงแล้วให้มึงแผ่มึงพัน โอ้ ที่แม่มึงสุดฮอดไสให้มึงป่งไปฮอดนั่น โอ้ มันป่งมาก็แสดงว่าที่ผู้ข้าซั่นตั๊วมันจั่งค่อยป่ง โธ่ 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 มาสร้างเว้าแท้ อันเว้าจั่งเว้านี่ มาทางอัน มาทำท่าถามหาหน่อไม้ แล้วก็สิมาโลภเอาขี้ดินวัดซะบ่เดี๋ยวนี้ มาโลภเอาที่ดินจั่งวัดจั่งใด อย่ามาเว้าอยู่นี่ดอก อ้าว ปะ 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 สิพาไปเฮือนผู้ใหญ่บ้าน เร็วๆ สิไปจั่งใดแม่ใหญ่ ไปเว้า เจ้าฟังซะก่อน เจ้าฟังซะก่อน อันกอไม้ไผ่เจ้านั่น มันอยู่ในสวนเจ้าน่ะ มันเข้ามาวัด 4 วา 5 วาแล้วเด้ เจ้าย่างไปเบิ่งดีละบ่ อยู่ข้างกกโพธิ์นั่น เบิ่งดีแล้ว ก่อนผู้ข้าปลูกกอไผ่น่ะ ผู้ข้าเว้นไว้ 5 วา เออ มันป่งมาแสดงว่าที่ผู้ข้า เอ้า คันแม่นข่อยเอาพาเจ้าไปเฮือนผู้ใหญ่บ้าน ขึ้นโรงขึ้นศาลนี่ เจ้าก็แพ้ข่อยได้ยาย เจ้าสิมาเว้าจั่งซี้จั่งใด เอา โถ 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 มาเก่งแท้พระวัดนี่แหม อ้าว ก็มันแม่นความข่อยเนาะ เจ้าสิให้ว่าจั่งใด ย่าครูเอ๋ย เออ คันเจ้าสิเป็นพระโลภบ่มีศีลบ่มีธรรมปานนี้แม่นบ่ เออ ว่าไปแล้วบัด ฮู้บ่ลักเอาของญาติของโยมมันอาบัติหยัง อาบัติอิหยัง อาบัติปาราชิก โอ้ย สิมาปาราชิกจั่งใด ก็ยังว่ามันเกิดอยู่ในวัด ยังสิโลภเอาดินผู้ข้าคือเก่าอยู่เนาะ เอา ก็มันเข้ามาในวัด มันก็สิเป็นของวัดซั่นตั่ว คันสิเว้าบ่มีศีลบ่มีธรรมจั่งซี้เด้อยาคูเด้อ เออ เหมิดบ้านเหล่าเหนือ เหมิดตำบลห้วยแก เหมิดอำเภอชนบท เหมิดจังหวัดขอนแก่น เพิ่นสิเอิ้นเจ้าว่า ยาคูง่อง หลวงพี่ง่อง เออ หลวงพ่อง่อง เออ แต่โตอีเอี้ยงนี่สิเอิ้นว่าบักง่อง ปาดโธ่ ปาดโธ่ มึงมาฮ้องแก้แก้ใส่กูเด้อ กูดึกมีดใส่อีห่านี่ คอขาดเบิดกันน่ะ โต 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 อีห่าตำมึง สิไปไสก็ฟ้าวไปเด้อ ข้อยบ่แม่นข้อยสวนละบ่ยาย ไปแม่ ปาดติโธ่ บ่เอิ้นข้อยบักวันนี้แม่ เออ บ่เหลียวมึงเหลียว ไปเด้อ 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 อีหยังล่ะบาดนี้ อีหยังล่ะ อีหยังล่ะ ไห้ตัวนี้ ไห้ โอ้ย จะมาไห้ผู้ฮ้าย บ้านใดมันไห้งาม บ้านนี่ล่ะ เศร้าแน่ เอ้ย ไปแม่ ไปเด้อ ไปเด้อ สิไปไสก็ฟ้าวไปเด้อ บ่แม่นข้อยสวน ใจหลายเด้อ ตลอดตรงศีลอีแม่ออกมา เออ บ่มีผู้ใดสิเอิ้นข้อยว่าอีเอี้ยงคือเจ้าเด้อยาคูเด้อ ยาคูเด้อ โอ้ย อีเอี้ยงเอ้ย ฝากไว้ก่อนนะ ฝากไว้ก่อนนะ ฝากไว้ก็ฟ้าวมาเอาเด้อ วันพระมันบ่มีแต่วันศีลเด้อ เออ วันพระมันก็มีแต่วันศีลนั่นล่ะ ฟ้าวไป วันพระมันบ่มีแต่วันศีลเด้อ เออ ฝากไว้ก่อนนะบักโอลา อิหยังล่ะ แม่ใหญ่เอ้ย หลังจากยายนกเอี้ยงได้เจอ ได้ทะเลาะวิวาทกันกับยาคูแล้ว ก็สิกลับไปบ้านไปซอง สิไปหาลูกสาวเบิ่งก่อนนะ แก้วเอ้ย นกแก้ว ว่าจั่งใดล่ะแม่ มึงเฮ็ดหยังอยู่ ป๊าด เจ้ามาแต่ไฮ่แต่นามาเหี่ยแตกโซดโซดล่ะแม่ เบาหวานกูขึ้นวังหนึ่งหั่นนะ ใส่ไปหาหน่อไม้ซื่อๆ ก็ไห้มานำทางติ ไห้แล้วเนาะ กูเหลือใจ เหลือใจอีหยัง ก็บอกว่าไปหาหน่อไม้ หน่อไม้ก็อยู่นาเฮาเด้ล่ะแม่ ก็สิได้เหลือใจปานนั้นแม่ เหลือใจตั๊ว หน่อไม้คนลักไปอยู่ไปกินเนาะ เอา แม่นผู้ใดลักไปอยู่ไปกินล่ะแม่ ซุมหมาอยู่ใกล้ๆ นั่นล่ะ มันคาบไปกินแล้ว อ้าว หมาอยู่ไสสิกินหน่อไม้ ว่าไปทั่วหลายเนาะแม่ เจ้าก็ได้เนาะ ซุมหมาสองขาแม่ หมาบ้านเหล่าเหนือติแม่กินหน่อไม้ ซุมหมาสองขา หมาสองขา หัวโลนๆ หมาสองขามาแต่ไสอีก เอา หมาก็สิหัวโลน แม่เว้าไปทั่วเด้ บัดทีนี้แม่ข้อยก็ได้ ห่มเหลืองพร้อมเด้ หมาหัวโลน ห่มเหลือง ย่างสองขา อ้าว อันว่ามาลักษณะนี่ก็มีแต่พระซั่นตั๊วแม่ กับพระนั่นล่ะ มันลักไปอยู่ไปกินนั่นน่ะ มันลักไปสะแตกแดกหา มันพาลูกพาเต้ามันไปเอาแล้ว เอา เว้าอยู่นี่ว่าไปหาหน่อไม้ เออ ว่าไปพ้อแล้ว อันว่าพระอันวัดใต้นั่นลักหน่อไม้แม่ไปแกงไปต้มว่าซั่นเถาะ เออ ว่าแก้วคิดไปคิดมา มันก็เป็นผลดีเด้อล่ะแม่ ผลดีแนวใด มันก็เป็นอานิสงส์เฮาตั๊ว แม่ว่าได้กินได้ทาน เพิ่นกินเพิ่นทานแล้วก็บ่เป็นหยังดอกแม่ มันให้เพิ่นกินแล้วก็แล้วเถาะแม่ เจ้าเด้อ เจ้าเด้อ คันสิมาเอาบุญเอากุศลนำพระวัดนี่ กูบ่เฮ็ด กูบ่ทำกับพระวัดนี่ กูซัง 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 แต่ขี้กูก็บ่ปิ้นดากไปทางนั้นเด้อบัดนี้ เอา คันบ่ปิ้นไปทางนั้นสิปิ้นไปทางใดอีแม่ กูสิเฮ็ดห้องน้ำใหม่ เอา โพดแท้อีแม่ข้อยก็ได้ โอ้ย ให้เพิ่นกินเพิ่นฉันมันก็แล้วล่ะแม่ เป็นอานิสงส์เฮา เอ้ย อานิสงส์ผลทานว่าติ กูบ่รับเอาดอก มันเป็นบาปเป็นกรรมต่อกับพระปานนี้ มันบ่มีบุญมีคุณให้ดอก มันเป็นพระบ่มีศีลบ่มีธรรม มันเป็นพระปาราศอกปาราชิก เอา ป๊าด เจ้าคือฮู้จักแท้ ป๊าด อีแม่ข้อยนี่เรียนบาลีมาติ บ่ฮู้จั่งใด กูได้ผัวอาจารย์เนาะ โอ้ย ได้ผัวอาจารย์ว่าซั่นติ เออ แล้วอีพ่อ อันแก้วมาแล้วแก้วบ่เห็นอีพ่อจักเทื่อ ว่าได้ผัวเป็นจารย์เนาะ เออ โอ้ย นี่ล่ะแม่เอ้ย เพิ่นกินเพิ่นนั่นมันก็แล้วไปดอก แต่ว่าแก้วก็คิดเสียดายอยู่ แก้วกลับมาหาแม่ลางเทื่อลางทีเนี่ย แก้วก็อยากกินแกงหน่อไม้ แต่ว่าแม่บ่มีหม่องหาติ นำบ้านนำหยัง แม่ เฮาก็บ่มี บ่มีหม่องหาดอกล่ะ เอา เดี๋ยว โทรศัพท์ผู้ใดโทร เอา แม่นผู้ใดโทรมาล่ะแม่ ฮัลโหล ใครเหรอ ป๊าด แม่ข้อยเว้าไทยยาย โอ้ นกก้างติล่ะ ว่าจั่งใด อีนกกระยางสิเอาผัว สิเอื้อยไปเป็นเฒ่าเป็นแก่ให้ว่าติ จื่อให้มันได้เด้อ ว่าซื่อไผมาวังหัน เอา เอื้อยสิไปดอกเด้อ เอื้อยสิไปมื้อนี้ล่ะล่ะ เอา จั่งซั่นล่ะล่ะเด้อ แค่นี้เด้อ ป๊าด จ้า แม่ จ้า จุ๊บจุ๊บ พุ้นน่ะ แม่ข้อยทันสมัยคือหยังนี่เด้ยาย ตะกี้ลาวไปเป็นสาวกรุงเทพฯ แม่ข่อยนั่น บ่ธรรมดาเด้ ไปอยู่กรุงเทพฯเป็นจำนวนมาก เลยเว้าไทยคล่องเด้แม่ข่อยนั่น ผู้ใดโทรมาล่ะอีแม่ ว่างหั่นนี่ คือได้ยินว่าน้า น้ามึง โทรมาติ น้ามึงโทรมา โทรมาว่าจั่งใด ว่าอีนกกะย่างสิเอาผัว ว่าใหญ่นกย่างสิเอาผัว แม่น แต่งกันกับไผล่ะ ไอ้นกเจ้าติแม่ จักแล้วล่ะ มันสิได้สมกันตะนกแท้แม่เอ้ย สิไปหาผักอีตู่ใส่ละมาออมใส่ มันจั่งสิเซาคาว เอาลูกหล่ะ เขาโทรมาว่าให้ แม่ โทรมาว่าจั่งใด ให้แม่ไปเป็นเฒ่าเป็นแก่ให้ เหมิดตระกูลนี่มีแม่ล่ะเฒ่ากว่าหมู่ เขาสิให้แม่ไปแต่งเคียงสมหมอกสมมาให้ว่าซั่นลูกหล่ะ ให้แม่ไปแต่งเคียงสมมาให้ คันแม่สิไปจั่งซี้ แม่ก็เป็นห่วงหลายหลายเด้ล่ะ เป็นห่วงหยังล่ะอีแม่เอ้ย มีหยังให้เป็นห่วงอยู่หั่นอีแม่ มึงก็สิฮู้จักอยู่ตั๊วว่าแม่มึงเป็นแม่ออกค้ำวัดค้ำวา เอา แม่เป็นแม่ออกค้ำวัดติ แม่น วัดสิโงยติแม่ คือได้ไปค้ำ โอ้ย บ่แม่นแนวนั้นอีผีมึง เป็นอุบาสิกา โอ้ เป็นอุบาสิกาในพระพุทธศาสนาว่าซั่นเถาะ เป็นผู้ค้ำเป็นผู้สู้ แต่ว่าค้ำวัดใดกับวัดเฮา บ้านเฮาก็อยู่ใกล้วัดใต้ ก็สิแก้วไปวัดใต้นี่ก็บ่ยากเด้ล่ะแม่ เซา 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 มึงอย่าไปวัดใกล้ๆนี่ ไปหาญาครูจอยอยู่วัดเหนือพุ้นล่ะ มึงอย่าไปวัดใกล้ๆนี่ เอา เป็นหยังคือไปบ่ได้ มันบ่มีพระ เอา หมาติดสัตว์ย่างอยู่ในวัด นั่นล่ะ หมานั่นล่ะ แม่ก็ว่าไปทั่วเนาะ มันเป็นบาป มันสิเป็นบาปเป็นกรรมเด้อีแม่เอ้ย ให้มันบาปมันกรรมโลด กูบ่ย้านดอกกับพระวัดนี่ ให้แม่ฝากอันหนึ่งแน่เด้อ ไปจังหันจังเพล ฝากอันใดล่ะแม่ ไปจังหันจังเพลแทนแม่แน่ลูกหล่า ไปจังหันจังเพลแทนแม่ แนวอยู่แนวกินอยู่ในตู้เย็นนั่นเด้อ แนวกินก็อยู่ในตู้เย็น เอ้า ในตู้เย็นก็บ่มีหยังเด้ล่ะแม่ มีแต่ปลาทูเค็มสองตัวอยู่ในนั่น ก็ปลาทูเค็มสองตัวนั่นล่ะ เอา เปิด สิเฮ็ดจั่งใดไป เอาออกมา เอาออกมา ห่อใบตอง ห่อใบตองใส่บักพริกนำติ ใส่บักพริกจักหน่อย เอาไปขางไฟ แต่ว่าคันใส่บักพริกญาครูจอยเพิ่นสิกินได้ติ เพิ่นเคี้ยวหมากเพิ่นสิเผ็ดเด้อีแม่ โอ้ย เพิ่นบ่เป็นหยังดอก แม่เฮ็ดประจำ แม่เฮ็ดประจำติ แม่น คันเอามาจั่งซี้แล้วมันบ่ปิ้งหอมๆสุกแล้วว่าติล่ะ ปิ้งหอมๆสุกแล้วเฮ็ดจั่งใดบัดนี้ โยนถิ่ม เขยใบตองออก เขยใบตองออก เด็ดหัวใส่เป็นโต เอาโตใส่ตู้ไว้ อ้าว คันว่าใส่ตาหัวปลาทู เอาอันตาหัวปลาทูใส่ปิ่นโตมา มันคือแม่ออกบ้านเล่าเหนียแท้แม่ ญาครูจอยลาวว่า ลาวว่าจั่งใด หัวปลาทู หม่องตาเหลียกโลกๆ มันๆดีว่าซั่นว่า โอ้ ลาวมักหม่องตาเหลียกน่ะติแม่ แม่น มึงอย่าลืมคือคำแม่สั่งเด้อล่ะเด้อ โอ้ย มันบ่ยากดอกแม่ แม่ก็ไปโลด แม่สิกลับมายามใดล่ะบัดทีนี้ คันว่าไปก็ได้ มื้อแลงนี่ล่ะล่ะ มื้อแลงก็สิกลับมาเนาะ แม่น เอาจั่งซั่นก็บ่ยากเด้อล่ะแม่ เดี๋ยวแก้วสิไปส่งให้ ไปวัดเหนือเด้อล่ะเด้อ จ้า วัดเหนือ เหนือเด้อล่ะเด้อ เอาวัดเหนือเนาะ อย่าลืมเหนือเด้อ โอ้ย สิไปบ่าใดก็ยังมางวกขึ้นเหนือ เหนือ เหนืออยู่ยาย บ้า อีแม่ข่อยมาสร้างความไว้ไว้ไปวัดเหนือ แก้วก็มาค้านไปแท้ แก้วสิไปวัดใต้แล้วมันจั่งใกล้เนาะแม่ใหญ่เนาะ สาธิตาปัญหาฝ่ายว่าลูกสาวยายนกเอี้ยง อยากรู้เรื่องที่เคืองขัดระหว่างวัดกับมารดา จึงจัดหาวัตถุทานไปถวายสมภารวัดใต้ เมื่อไปถึงก็นั่งลง ณ ที่ควรส่วนข้างหนึ่งก็มี ณ กาละครั้งนั้น โส อาจาริโย ฝ่ายสมภารวัดใต้ชื่อว่าญาครูง่องเจ้าของวัด ไม่รู้ชัดซึ่งความจริงที่เห็นลูกสาวยายนกเอี้ยงมาเพล เมื่อมองเห็นจึงพูดแกมเล่นไปว่า ปาดโธ่ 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 ฝนสิตกเดือน 5 แท้ดอก ฝนสิตกเดือน 5 แท้ดอกว่าเนียนเงียง ย้อนลูกสาวยายนกเอี้ยงมาส่งเข้าวัดเฮา หือจะว่าจั่งใดเนียนเงียง จะว่าคือข่อยว่าบ่ พุ้น สาวนกแก้วมาแล้วพุ้น ปาด อาจารย์เอ้ย ปาด มันสิได้งวกไก่แท้ เทศน์แล้วสิบ่คอเคล็ดติอาจารย์ ย้านแม่นอยู่ นี่ล่ะอาจารย์เอ้ย อย่าฟ้าวเว้าเรื่องฟ้าเรื่องฝนเถาะ ลมก็แฮงมาอยู่ จักหน่อยมันก็ตกลง คันว่าลมมา เออ ไปเทิงเต็นท์นี่เทศน์บ่แล้วเด้เพิ่นอาจารย์ นี่ล่ะอาจารย์เอ้ย อย่าฟ้าวว่าเรื่องฟ้าเรื่องฝนเถาะ ซื่อว่าความเยาะเย้ยมันเจ็บแสบปานเกาเห็ด ผิดสันบ่ที่ตัวฉันมาส่งเพลอารามนี้ เป็นหยังแก้วมา แก้วมาส่งเพลจังหันอาจารย์นี่ อาจารย์คือเว้าย่อเว้าเย้ยคักแท้น้อ เพิ่นอาจารย์ โอ้ย มันก็บ่ผิดดอกสาวสีกาเอ้ย แต่ว่าแต่ใดแต่ไรมานี่ ยายนกเอี้ยงนี่บ่เคยเอาใจใส่ ลาวซังพระวัดได้พ่อปานไม้ทั่งตาพุ้นตั่ว ลาวว่าลาวคือให้มาเพลวัดใต้ทั้งเทื่อซั้นดอก คือเห็นแต่ลาวไปวัดเหนือโจโก้อยู่ ไปซุมื้อซุเว็น ลาวบ่เคยมาทางพี้จักเทื่อ นี่ บัดนี้กัลยาแก้ว เย็นคำเปิย อีกแล้ว หาไทยบ่าวโฮปานนวล หิวน้ำติ่มเข้าทั่วกาย เจ้าหัวพี่หัวอาย เย้ยยอกะพอ นี่อย่างดีเป็นคำไขของอาจารย์ที่ปาเนียนโยยง น้ำตาน้องหำแก้ม พออยากตนกุฏิแลเหลือง กาดเครื่องบ่ทันแปด เลยได้ก้มหน้าให้จาเว้าก้าวแถลงนะ อาจารย์เอ้ย แก้วบ่ทันน้อแจ้งนะ จั่งได้แต่งพาเพียงสัวบ่เห็น แม่นบ่พบ อย่าเฝ้าจาดอกคำเย้ยนะ อันลูกเขยกับแม่เฒ่า คนละอันสันเสน คือจ้างพากับเนียน รักษาศีลผู้ละสันดอกเสริงสันผู้ละมวยนะ กล้วยกาตางน้อหน่วยกล้วย กล้วยกาตางน้อยางเขานะ เสียเมาเมื่อสุมเสียง บ่แยกกันสิดีบ่นะ ดิฉันน้อเป็นเด็กน้อย ความเจริญเติบใหญ่เหลือง แม่ฉันกับว่าไต้ บ่ทันฮู้เรื่องน้ำมือนะ สิมาถืกอาจารย์สามนะ ให้ลาปากดอกคือ แพ้ฉันก็แพ้สักดา ดอกสามมาโตเฮียนนะ ขอร้องเรียนอาจารย์เจ้า ผู้ทรงศีล คิดให้ทีโตได้ตายโตได้ดี นิมนต์แยกเบิ่งบาง สิเมาของบ่แม่นของนะ แม่ฉันสร้างน้อเรื่องบุญ ให้แก่ว่าดอกแนวใดนะ นิมนต์ไขคำจาบอกฉันมาน้อให้ฮู้นะ เพิ่นยาครูกะเรียนแล้ว เถิงเกิดโดนเป็นฟ้าก่อน โอ้ย อย่าฟ้าวว่าแบบแบ่งสอนละ แพงหัวใจลูกเต้าคือฉันฮู้ ผู้สูแนวนะ สาบานได้ว่าแก้ว บ่ ถาม ย้านถืกมารดาฮ้าย อาจารย์เอ๋ยแก้วขอว่า มนต์บรรยายหนอบอกฉันเนียมนะ โอ้ย อย่าเอาความขัดแข หาแต่ทางสิย่อเย้ย ฉันสิบ้าปวงตายนะ เรื่องความดีดอกชั่วหลายถือเป็นเรื่องของไผมันนะ สิให้ฉันเหม็นดอม บ่อาจเหม็นกะนำได้นะ ขออภัยที่ฉันสอเถิงมาถามดอกถามไถ่ ย้อนว่าความเลื่อมใส จั่งได้มาหนอซองเข้า ทั้งอยากรู้เรื่องมีนะ อีกกับในมื้อนี้ผู้เป็นแม่ของฉันนะ ไปเวียงจันทน์เมืองลาว เพื่อประสงค์ยามน้อง นี่ฉันของคอยท่า รอเวลาตั้งหลายท่า โอกาสดีจั่งได้มา ผาดมาถืกดอกย่อเย้ย สมควรบ่นะ ให้เห็นต้องนั่นละนะ นี่ละท่านพระครู นี่น้อม นี่ล่ะอาจารย์เอ๋ย ขอนิมนต์อาจารย์เจ้าเผยความจริงบอกฉันแหน่ เรื่องความผิดของแม่เป็นจั่งใดให้เว้า หาทางแก้ดอกซอยมี แนวว่าหยอกกับเหยยนี่มันเจ็บแสบแท้ๆ เด้อาจารย์ อันเว้าจั่งเว้านี่อยากฮู้เรื่องบ่แม่นบ่ แก้วนี่อยากฮู้เรื่องตั๊ว จั่งได้แต่งพาเพี้ยนมา โอ้ แก้วได้แกงเห็ดเผาะมาพุ้นเด้ล่ะเพิ่นย่าคู เอ้า คือจั่งมันเบิดยามแล้ว คือยังมีอยู่บ่หอย เอ้า เผาะ ก็ย้อนว่าอยากให้ย่าคูได้อยู่ได้กินนี่ล่ะ ก็จั่งได้ไปหามาเนาะ โอ้ เจ้าก็ลงทุนคักเนาะ ฟังเด้อ อาตมาสิเว้าให้ฟัง โทษสิกาหลายๆ ที่เว้าเปยทะเลยอ้าง เรื่องสองทางสองกำ ขอแนะนำให้ฮู้เงียน บ่ได้เขียนแต่งแต้มสันเว้าว่าเอาเด้อ เดิมที่แม่ของเจ้าปลูกกอไผ่อยู่ริมวัดนางเอ๋ย จัดว่าเป็นเขตแดนเบิ่งแทนขวาซ้าย เวลากายเลยล่วง 20 ปีไม่เกิดที กินเขตวัดเข้าทุกที่ แนวว่าไม้ไผ่บ้านเป็นไม้ที่แผ่เพื่อ ยายนกเอี้ยงลาวเว้าพื้นว่าวัดโลภเอาดินดอน ไผบอกสอนว่าลาวผิด ฝ่ายลาวกะเถียงโต ข้างกกโพธิ์นั่นละนา ขอสีกาจงไปเบิ่ง ขัดกันมาตั้งแต่เหิง ลาวซังพาวัดใต้ ไปเสริมสร้างแต่วัดเหนือ เรื่องมันก็มีส่ำนี้ล่ะสาวนกกาง นกแก้วอาจารย์เอ้ย โอ้ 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 อันนกแก้ว เรื่องมันก็มีส่ำนี้ล่ะสาวนกแก้ว นี่ล่ะอาจารย์เอ้ย จากที่แก้วฟังนี่เนาะ เป็นจั่งซั้น เรื่องว่าเรื่องทั้งเบิดนี่มันเกิดว่าย้อนกอไผ่บ้าน ว่าซั่นเถาะ แม่น ว่าปลูกไว้เขตแดนนั่นเดิมเทียเดิมที่ แม่น มันก็ปลูก อีแม่ก็มาปลูกหลายฟ้าหลายปี ก็ว่ามันแผ่เข้ามาในวัด แม่น ก็ว่าเกิดมาฮอดไส ก็ว่าที่ยายเล่านกเอี้ยงนั่นก็ไปฮอดหั่น ว่าซั่นติเพิ่นอาจารย์ แม่น มีหนำซ้ำเด้ อันใดอีก จับ อาจารย์ เณรแดงกับเณรเงี่ยงลูกศิษย์ข่อยนี่ เข้าตารางแต่ว่า 7 มื้อพุ้นเด้ สาวนก ป๊าด สาวนกแก้ว อีแม่ก็เฮ็ดพอปานนั่นติเพิ่นอาจารย์เอ้ย แม่น นี่ล่ะอาจารย์เอ้ย หากเรื่องมันมีจังซี่ สันสิเจรจาให้มารดานั่นเข้าใจ ให้เข้าใจเรื่องบาปบุญคุณโทษซั่นดอกเพิ่นอาจารย์ โอ้ มันสิแม่นบ่ล่ะสาวสีกา เป็นหยังสิบ่แม่นล่ะเพิ่นอาจารย์ มีความใดคือสิว่าจังซั่น ลาวสิบ่ว่าอาตมาส่อบ่หั่นเนี่ย โอ้ย บ่ว่าดอกเพิ่นอาจารย์ ก็เว้าตามความเป็นจริงนี่ล่ะเพิ่นอาจารย์เอ้ย เอา คือว่าจังซั่นเนาะ ถ้าซั่นก็อาตมาก็ขอขอบใจสาวนกแก้วเด้อ อาตมาคิดบ่ถึงว่าสีกาจังเจ้าสิจ๋าเว้าแม่นคล่อง หายากแท้ๆ ล่ะสาวสีกาเอ้ย อาตมาขอโทษเด้อ ขอโทษนะ เอาจังซั่น นกแก้วก็สิกราบลาอาจารย์ก่อนเด้อ ไปดีมาดีเด้อ อายุวรรณะสุขาพละเด้อ โยมสีกาแก้ว หลังจากนั้นสาวนกแก้ว หลังจากที่ได้ปรารภกับย่าคูแล้วก็เลยสิกลับคืนต่าวบ้านซั่นดอก บัดว่ากลับมาฮอดบ้านป๊าด เหลียวเข้าไปทางในเฮือน สังเกตหยังบ่ยาย อีแม่ข่อยตกมาปีนี้มาเฒ่าแฮงแท้ หน้าก็เหี่ยวพอหน้า ข่อยสิได้พาลาวไปฉีดโบท็อกซ์อยู่ เฒ่าแฮงแล้วอีแม่ข่อยก็ได้ยาย บ้า สิเอิ้นใส่เบิ่งก่อนนา ลาวคือเฒ่าหาบๆ มาคือปลาใกล้สิตายน้ำแท้ ไปเมืองลาวคราวเดียวหนึ่งพะนะอีแม่ แม่ เอา แม่ เสียงไผ ป๊าด มาเออ เออ เออ เด้อ บ่แม่นเสี่ยวเด้นี่ เอา กูก็บ่ได้ว่ามึงเป็นเสี่ยวเด้ล่ะ นี่ล่ะคุณแม่เอ้ย เจ้าไปทานวัดเหนือ บ่ไปทานวัดใต้ ย้อนมีเรื่องอีหยังน้อ อดพอไขคำจ๋าออกมาเบิ่งดูเจ้า อันวัดใกล้ๆ นี่เจ้าก็คือบ่ไป บัดสิไปคือไปวัดที่ไกลเยิน เดินกลับมาผัดว่าเมื่อย จ่มว่าปวดแข้ง จ่มว่าปวดขา แก้วได้ยินอยู่ซุมื้อ วัดอยู่ใกล้แท้ๆ เป็นหยังเจ้าจั่งบ่ไป แก้วสงกะใสเด้ กูบ่ศรัทธา กูเลยบ่ไป กูซังมัน เอา ผัดว่าไปอีกล่ะ บัดที่นี่อีแม่ก็ได้ แม่นซังไผล่ะแม่เอ้ย หัวหน้ามันล่ะกูซังซัง เอา ย่าคูง่องน่ะติอีแม่ เออ บักง่องนั่นล่ะ เอา เจ้าอย่าไปว่าไปทั่วเด้ออีแม่เด้อ เพิ่นเป็นพระสงฆ์องค์ข้าเจ้ารักษาศีล 227 ข้อพุ้นเด้ออีแม่ เพิ่นเป็นเนื้อนาบุญ เป็นพระสุปฏิปันโน มันสิเป็นบาปเป็นกรรมเด้แม่เอ้ย ฮู้ดีเนาะ มึงมาแต่ไสล่ะ แก้วมาแต่วัด มาแต่วัดจั่งใด ยางตายเลยเหียนั่นน่ะ ยางตายแก้วนี่ล่ะอีแม่ มาแต่วัดว่าติ มาแต่วัด แก้วกลับไปเพลคือแม่ว่านั่นเด้ ไปเพล ไปเพลมาอีแม่ ย่าคูจ้อยถามหาแม่บ่ บ่ถาม บ่ถามว่าติ บ่ถาม ลาวสิถามจั่งใดเนาะ แก้วบ่ได้ไปวัดเหนือเนาะแม่ มึงไปวัดใด แก้วไปวัดใต้ มึงไปหาพ่อมึงติ ดูกพ่อมึงก็อยู่วัดเหนือพุ้น เอา แม่เอ้ย อีพ่อลาวก็ตายไปแล้ว อย่าเอิ้นลาวขึ้นมาอีกเถาะ แต่ว่าแก้วก็ว่าอีพ่อไปมิดไปมีแฮง ตั้งแต่อีพ่อตายไปบ่มาเข้าฝันจักเทื่ออีแม่ มึงไปอยู่นำพ่อมึงบ่ แก้วบ่ไปแล้ว ไผเกิดโดนก็ไปก่อนโลด นี่ล่ะแม่เอ้ย แก้วบ่ไปดอกวัดเหนือน่ะ แก้วว่ามันไกล แก้วก็เลยไปวัดใต้นี่ล่ะ เทิงแก้วก็สงสัยว่าเจ้าเป็นหยังจั่งบ่ไปวัดใต้ เป็นหยังกะเรื่องของผู้ใหญ่ตั๊ว เป็นเด็กๆ เด็กน้อยหาสอหลอแสแหล่เรื่องของผู้ใหญ่แท้ นี่ล่ะ เป็นเด็กน้อยก็อยู่แต่ส่วนเด็กน้อยตั๊ว เรื่องของผู้ใหญ่ตั๊ว เรื่องของแม่นี่ล่ะ แก้วก็เลยอยากรู้นำ ว่าเป็นหยังวัดอยู่ใกล้ๆ คันว่าไปวัดเหนือกลับมายามใดก็จ่มว่าปวดแข้งปวดขา ไปนำหมู่นำหมู่แม่ใหญ่อยู่นี่ แฮ่งพากันไปดีดี กะจั่งซั่นล่ะ คณะสารพัน สารพันอีหยังล่ะแม่ เอ้ย กลุ่มกูร้องสารพัน ไปอัน ย่าคูจ้อยไปร้องไสได้ถ้วยเนี่ย ถ้วยใส่ ถ้วยก้าไก่เนี่ย จะเป็นลาของเขามา ไปบ้านใดไปนั่น เขาห่อแนวกินมา ก็เอาถ้วยเขาคืนมานำ มันเป็นปกติอยู่แล้ว แก้วไปล้างขึ้นบ่ได้ก็มีแต่วอแหวนเว้ย เอ้า กะวอเอียงเนาะ นี่ล่ะแม่เอ้ย อันว่าเจ้านี่ เป็นหยังเจ้าจั่งซังคักแท้ พระวัดใต้นี่มันเป็นหยัง ก็กูซังคักซังแน่นั่นตั๊ว มันลักหน่อไม้กู มันโลภเอาดินกูเนาะ มันสิไปล้มจั่งใด แม่แก้วนี่ไปเบิ่งมาแล้ว อันที่เห็นเจ้านี่ หน่อกอไผ่เจ้านี่มันลามเข้ามาในวัด เพิ่นก็ไปสับมาต้มมาแกง มันก็สิเป็นหยัง นี่ บัดนี้นะ สูนหลายเด้ สูนหลายเด้ นะ สูนหลายเด้ ใจฮ้ายเนี่ย นายลูกสาวแอบบ่ดี หาสร้างเล่าสร้างเรื่อง ทำให้แม่เคืองนะ เมื่อนั้นยายนกยังได้รู้เรื่องลูกสาวไป ตากะหลาย พอตาเบื่อละอาลูกสาวน้อย มันนั้นพลอยหาเรื่อง สูนหลายเด้ จนหนักไข้ ปาด มาไข้ใหญ่แฮงแท้แม่ พู้นน่ะ ก็จั่งว่ากูสูน หน้าแดงหิ้นๆ เขาว่าแม่นบักพริกหยวก แอบไปเพี้ยนนอกวัดใต้บ่อนกูนี่ว่าเบื่อเมียนนะ โพดว่าเมียนี่อยากเต้นย่องกะคอหอย นายอีเวนคิงพัดว่าดีฟีหลี เจ้าของเฮ็ดผิดมาแล้วก็มาด่าลูกด่าเต้าบัดทีนี้ ไปกินทานดอกวัดใต้ ให้ไก่กิน ให้หมากินสิไคกว่า นั่นตั่ว ว่าไปทั่วทีปทั่วแดนเด้อบัดทีนี้แม่ก็ได้ สร้างบ่คิดถ้วนทั่ว วัดเนื้อมีอยู่โจโก เป็นหยังจั่งบ่ไปล่ะ ฮู้บ่พระวัดไตรวินัยบ่หัวซา คุยสีกากินข้าวแลงหมู่พระเณรก็หัวเดือ แม่บ่ถือพอดี มีเรื่องกันต้องหลายเทื่อ ว่ามีเรื่องกันต้องหลายเทื่อ บ่คือพระวัดเหนือวินัยธรรมเข่งหมาน ผู้ใดพ้อก็ยกยอ จักว่าเวลาใดไปสิงไปซ่อมเพิ่นเนาะ ก็ยามกูไปวัดนั่นนี่ ไปวัดไสดอก เพิ่นเว้าดีคือหยังยามกู ไปก็ไปแต่ยามเช้าก็ยามเพลเท่าใด ไปส่องพ้อเพิ่นฮอดยามแลง อาจั่งซั่นล่ะ คนมีศีลมีธรรมบ่ต้องไปซ่อมหลาย คือจั่งยามกูง่องผัว ซ้ำพ้อแล้วเพิ่นเหลี่ยมยาบๆ เนาะ ยากูง่องลูกฮู้บ่เป็นพระโลภบ่มีศีล โลภเอาตีนมารดาตั้งห้าวาพุ้นตั่วว่า มึงยังทำเสนอหน้าไปจั่งเพลเนาะอีกอยู่ หน้าสิถามมารดาดู พ้องเสียดายทั้งเขาปันกับปลาร้าว่าเจียวบอง ว่าตี้แม่ยกย่องลูกพันบ่สรรเสริญ เอิ้นอีกาตาบ่เปลี่ยนจากมันอีนางแก้ว สิมาเอิ้นอีกาหยังแม่เอ้ย แฮงดำอยู่ อีกาเน่านั่นล่ะ ให้มันดีแต่มัน อีกาปื้อ ว่าโลดลูกเจ้านั่นล่ะ ความเป็นจริงบ่แม่นแล้ว ยากูง่องหาเรื่องใส่ คิดเบิ่งเปียงไม้ไผ่ แม่ปลูกเองแท้ๆ ลักกินแล้ว ลักสะแตกแล้วบ่แล้ว มันตัดใส่ว่าทั้งลำนะ มึงฮู้บ่ มันลักสะแตกแล้วมันบ่ขอแม่ซ้ำ เจ้ามันก็เกิดอยู่ในวัดเนาะ เพิ่นก็ตัดมาใส่ซั่นตั่ว บ่อนกูสูนเนี่ย กูสูนแฮงแฮงวันนี้ล่ะ สูนขึ้นก็สูนโลด บ่ขอแม่อีกซ้ำว่ามันเกิดอยู่ในวัด แม่พร้อมดาดพระโกง พระสงฆ์เพลให้กินจ่อยละ สร้างหาเรื่องให้แม่ปล่อยหนอ มึงอีห่า มึงมักพระตันว่า จั่งไปเป็นวัดไตอีผีบ้า หาบ่ลง สิไปมักกับพระจั่งใด แม่เจ้าก็เว้าไปทั่วทีปทั่วแดนเนาะ ยาคูง่องลาวเกิดแต่พร้อมเจ้าพุ้นตั่ว เฒ่าปานนั้นก็สิเอามาเฮ็ดหยัง เอา คันมึงบ่มักมึงเดินไปเฮ็ดหยังซั่น แสดงว่ามึงมีใจ จักนี่แล้ว หมู่เจ้าผิดกันเรื่องหยัง ข้อยก็เลยไป หาซอรอแซแลดเรื่องของผู้ใหญ่เนาะมึง แต่นี้ไป แม่สิขอบอกไว้ อย่าไปส่งอีกหนสอง ลองเบิ่งแม่ หามึงคืนลื่น แม่คิงต้องตายเมียน อย่าแกล้งตีนไปหาเสียน อย่าเอ็นอกไปหาหอก วัดกระจอกจั่งวัดไต บุญสิได้ยาสีฟันนะ เบิ่งสมพันธ์ว่านั้น เทศน์บ่เก่งคือหยัง ฟังสวดมนต์ทำวัตรก็สวดไหลเกินบ้าน งานได้มนต์พระวัดไตผู้ นางขาแข็ง พวกพ่อออกแม่ออก แม่ขอบอกมึงไว้ อย่าไปยุ่งว่าเกี่ยวพันนะ คันลูกไปอีกนั่นแสดงว่ามักสมภาร อยากมีผัวเป็นจาน จั่งส่งเพลจั่งหันเศร้า แม่นบ่ มึงมีใจให้มันติ เจ้าเว้าอยู่นี่ เจ้ามักย่าโค้งง่อง เจ้าก็ไปสั่นตัว คันบ่มักเจ้าเว้ามาหยัง สิมาว่า จงงดเซาแต่เดี๋ยวนี้ วัดบ่ดีแม่หมอลำ สิเป็นบาปเป็นกรรม ย้อนเว้าพื้นพระวัดใต้ อีใหญ่ยังบ่สะอ่อนนะ แม่บ่พาลูกฟ้อน อย่าไปย่องกะแขนกล้วย เฮาคนรวยสร้างวัดใดต้องเรื่องลุงไปปรับปรุงวัดเหนือพู้น สิได้บุญพลามาก วัดขี้กากจังหวัดใต้ อย่าไปยุ่งให้ป่วยกันนั่นละนั่น อีนางเอ้ย หาจอรอแสเลเลี้ยงของพ่อของแม่ มึงมักบักง่องติ นี่ล่ะแม่เอ้ย แก้วสิไปมักเฮ็ดหยังแม่ อันย่าโค้งง่องลาวเกิดแต่พร้อมเจ้าพุ้น คันว่าสูนขึ้นมาก็มาด่าตะลูกตะเต้าเจ้าก็ได้อีแม่ จังซั่นล่ะ มึงหวังเอาผัวเฒ่า เอาว่าไปอีกล่ะ บัดทีนี้ก็ได้ ปัดโธ่ จังบ่ได้มาว่าลูกว่าเต้าเนาะแม่ เจ้าทำผิดแล้วก็บ่แล้ว เจ้าก็ยังมาหาว่าลูกว่าเต้าอยู่เนาะอีแม่เนาะ กูบ่ผิดเด้อ พระผิดเด้อ กูบ่ได้เป็นผู้ผิดเด้อ พระเป็นผู้ผิดเด้อ มันโลภเอาดินกู บัดนี้ละโสภาเพียงละ ให้คืน มารดาเว้าเสียดใส่ ให้คืน เอามือ โตคืน งมหน้าให้ แม่นเถียงใดก็ทอเถียง มาหาเถียงพ่อเถียงแม่วะนี่ แม่เป็นลูกแนวใด ว่าทอสมกระทาง โตเป็นสาวเป็นนาง กูจะคว่ำอยู่ตัว บ่เถียงมารดาแก้ ว มึงฮู้อยู่ มึงมาเถียงเฮ็ดหยังซั่นน่ะ ขอเป็นแมวไปตามสัตว์ โอ้ย อย่าว่าแมว บอดบาดโต ต้องหมูแมวมันนี่ บ่เหี่ยวดา โอ้ย ได้สิสู ให้คืน แต่ของเพิ่นก็บ่ตีให้มึง นะ แม่เอ้ย แม่ แม่อยากเย้ยให้แม่เย้ย นกเปยว่าให้สมมาง หัวจักเขาจักเอา แม่ แต่มึงให้ปานนี้ แม่ผู้ซอยมึงก็ยังนั่งหัวเสยอยู่ ฟัง หยาดน้ำตาลูกสาวลา ไหลนองนอง ให้คืน โศกคืน ให้นำผัวมึงบักง่องอะนะ อย่าไปให้มันเด้อแม่เด้อ ให้แต่ข้อยผู้เดียวเด้อ เด็กน้อยมันใช้เงินบ่เป็น ให้ยายนกเอี้ยงผู้เดียว เด็กน้อยมันใช้เงินบ่เป็น ได้สิ เอา คือว่าจังซั่นบัดนี้ เห็นปากก่อน ฮักกันหลาย ฮักกันหลาย เอ้ย ฮักกันโลด ลาวใช้เงินบ่เป็นดอก ลาวว่าลาวรวยอยู่ยาย ฮักกันหลาย นี่ล่ะแม่เอ้ย มาให้ข้อยหมดนี่ล่ะยาย สิอดบ่เว้า อกสิเนา คันเจ้าปวดขาเจ้าก็ย่างมานี่มาโลด เจ้าบ่ได้ย่างดู แล้วหมู่ข้อยสิปันกันเอาดอก อัญชลีเอ้ย ก่อนก้อยแก้ว ข้าแต่มารดาไทย ขอ ย่างโพด อย่าฟ้าวโกรธฟ้าวไห้ ลูกขอไหว้ท่านพระครู ฮู้จักเนาะ ฮู้จักไหว้ไป นะ ไปหาแต่ผัวมึงแหม ผู้ที่สร้างเรื่องบุญละ เป็นเรื่องเครื่องขาด บ่แม่นส่งดอกในวัด หังแม่นมัน เดี๋ยว เดี๋ยว มึงว่าเป็นย้อนไผเกาะ เป็นย้อนไผเกาะ มึงว่าใหม่ มันก็เป็นย้อนเจ้านั่นตั๊วแม่ กูวีไปนี่บ่พลาดเด้ มึงว่าใหม่ก่อนนะ นี่ล่ะแม่เอ้ย ละมอบเอาดินที่ธรณีเขตแบ่ง กูบ่ได้เอาเด้อ ผัวมึงเด้อเป็นผู้เอา แข่งแพ้เขาไปดอกวัดใต้ ไผกะฮู้ทั่วกัน จังนั้นล่ะ ซุมบ่ฮู้จักหยัง แพ้ฮอดสายเอาฮอดหัน กะทิกูเนาะ สมควรบ่ให้ต้องดู เพิ่นยาคูกะมาถามกะว่ายาคูเบิ่ง มันบ้าล่ะ มันจั่งค่อยรวบเอาดินญาติดินโยม คันมันบ่บ้ามันบ่เฮ็ดดอก กาเพิ่นขอร้อง หาว่าเพิ่นนอรวมหัว ญาติเอาที่พวกชาวบ้านเว้าดีๆ เจ้าพาดขมเคียดแค้นขันธาดาปาจา เคียดแล้ว ธรรมดาก็ไผบ้า ปลูกไปแล้วแพ้บ่จักหยุดละ สุดมองได้เสียวเลย กะทิกูเนาะ มันบ่แม่นที่กูเอาไว้ มันบ่แพ้ไปเด้อ จงระวังกำตอง สนองนำคำตอ ข้าแต่เตียงอยู่วอวอ หาเถื่อปากเจ้าเบี้ยว สิทางแก้แม่นบ่มี ได้ยินบ่ ว่า ข้าแต่เว้าอยู่วอวอ หาเถื่อปากเจ้าเบี้ยว หาทางแก้สิบ่มีเด้ออีแม่ มันสิเอาใสมาเบี้ยว พระบ่มีศีลบ่มีธรรมปานนั้น ล่ะแม่เอ้ย ที่ข้อยเว้าแบบนี้ล่ะ บ่แม่นหยังดอกทางสงฆ์ บ่แม่นลุงดอกทางวัด บ่แม่นเอียงดอกทางสาย ไม้ประสานดอกร้อยลาว ทั้งสองทางให้คือเก่า เหลืองมากมากเจ้าอย่าเว้า หาเว้าให้เมื่อยค้างนะ คันมึงบ่มักอีหลีกูบ่เว้าดอก สักซ้ำสร้าง ลูกนั้นตามเพียงแมว แม่นั้นแนวน้ำหง ลูกนั้นแนวดอกน้ำแห้ง ปวดขาบ่ เพิ่นนั้นแสง ปวดขาบ่ สุริลุง ใส่หนีเบิดโลด อย่าไปพุ่นเถาะ ดอกสูงเกินดอกเทียมนี้ เฮานั้นเสื้อดอกหิ่งห้อย มันสักดอกรัศมี อันที่บวงนอจีบจื้อ บ่สมบวงทองคำ หามนั้นแนวดอกเกียหมู ว่าอย่างดีกะเกียมาอาละ สิกะได้เรื่อง ภิกษุสงฆ์ในสงฆ์ผิด ตายเป็นเป็ด 500 ดอกพลอยไม้ดอกแผ่นแดง เก่งหลายยังสอนเมียนี่ ว่าอีลูกบักศรีสะเกษเอ้ย เจ็บแจ้งว่าตนแม่นั้นทำผิดละ แต่ดวงจิตบ่ยอมรับ ดวงฝืนดอกเกินน้อมนะ นี่ละแม่นางเอ้ย โยมให้ว่าสาธร ว่าหยัง โยมให้ว่าสาธรอัน เศร้า แนว เศร้า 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 เซากิน ตัวกูสิรักษาที่ได้ฮอดปานนั้นเด้อ หากรรมเวรสินำไล่ หากรรมเวรสินำไล่ เฮ็ดจั่งใดสิหนีได้ ให้ตนเจ้าละนั้นเฮียนตองนั่นละน้ำเนี่ยละแม่น นี่ละแม่นางเอ๋ย จงระวังกรรมต้องสนองนำคำต่อ ข้าแต่เถียงอยู่ว่อว่อ หาเตื้อปากเจ้าเบี้ยวทางสิแก้ดอกบ่มีเด้คุณแพ่ โอ้ คุณแม่ มึงบ่นับบ่ถือกู มึงก็อย่ามานบมาไหว้กูเถาะ นี่ล่ะแม่เอ๋ย เป็นหยังแก้วสิบ่นับบ่ถือแม่ ก็ย้อนว่าแก้วเป็นห่วงแม่นี่ตั๊ว แก้วจั่งได้บอกแม่ แก้วย้านคนว่าแม่สันดอก ไผสิมาว่า ย้านว่าใหญ่ย้อนกินข้าวเฒ่าย้อนหัวงอกเข้าแต่วัดนั่น บ่มีศีลมีธรรมสันดอกแม่ เป็นจั่งใดก็เรื่องของกูตั๊ว ซุมมันอิจฉากูแล้วมันจั่งค่อยเว้าพื้นกู ไผล่ะอิจฉาแม่ออกบ้านเล่าเนี่ย ที่บ่มีผู้ใดอิจฉาเจ้า ซุมมันเฮ็ดบ่ได้คือกูหั่นล่ะ ผู้ใดสิไปเฮ็ดคือเจ้า อันคันแนวเจ้าเฮ็ดวันดีคนก็ย่องซะตั๊วแม่ เดี๋ยวนี่ซุมแม่ออกไปวัดนำกันนำเจ้านี่ ซุมแม่ผู้ซอย ซุมแม่ใหญ่อยู่ แม่ใหญ่ย้อยนี่แฮ่งเว้าพื้นเจ้าแตกสวดสวด เจ้าบ่ได้ ผู้ใดก่อ ผู้ใดก่อ ซุมแม่ใหญ่อยู่ แม่ใหญ่ย้อยพุ้น ซุมแม่ผู้ซอยเด้ เพิ่นว่าพื้นเจ้าดี เว้าอีหลีติ เฮาคือไปร้องสารพันนำกันอยู่ เว้าสิเป็นหยัง อยู่นำกันก็บ่เว้าล่ะเนาะ บัดออกจากเจ้าพุ้นเขาจั่งเว้าแหม คันเว้าให้เจ้าได้ยินเขาสิเอิ้นเว้าพื้นติเนาะ เป็นจั่งซี้ติแม่ออกบ้านเล่าเนี่ย หาเว้าพื้นกันจั่งซี้ติ นั่งหันหลังให้กันแล้วอะนะ นี่ล่ะแม่เอ๋ย แม่จงระวังกรรมต้องเสียดูบาง คิดเบิ่งเป็นหยังแม่ไปว่าให้พระให้สงฆ์บ่ย้านมันเป็นบาปเป็นกรรม ผีสิแก่เจ้าเข้าหม้อนรกเด้ออีแม่ แซงโลด แซงแม่มึงนี่ แซงคักๆ ว่าคักๆ ว่าให้แม่นั่นน่ะ ลูกบ่ฟังความพ่อความแม่ ผีล่ะสิแก่มึงเข้าหม้อนรกล่ะ นี่ล่ะ อีจังกะสี พ่อแม่บ่ฟังความลูกเต้า ผีปอบผีเป่าจกกินตับกินไตคือกันนั่นล่ะแม่เอ๋ย ว่าคักๆ ว่าให้แม่นั่นน่ะ นี่ล่ะก็ย้อนว่าแก้วเป็นห่วงแม่นี่ตั๊ว แก้วจั่งบอกเด้ออีแม่เอ๋ย ย้านแม่นเป็นกรรมเป็นเวร หาเทื่อเจ้าอยู่จั่งซี้ เจ้ามีกรรมมีเวรเข้ามา แม่สิเฮ็ดจั่งใดล่ะอีแม่ จั่งกูบ่มีกรรมมีเวรเด้อ กูเฮ็ดบุญไว้หลายอยู่ เฮ็ดบุญอยู่ไสล่ะอีแม่เอ๋ย กูก็เฮ็ดอยู่วัดเหนือพุ้นเด้ นี่ล่ะในทางพระพุทธศาสนาเพิ่นว่าบุญเฮ็ดอยู่ไสก็ได้เบิด เพิ่นว่าวันบุญมันอยู่นำจิตนำใจบุญตั๊ว เจ้าทานแต่ละเทื่อนี่บ่แม่นว่าเจ้าทานย้อนบุญย้อนคุณเด้ออีแม่ เจ้าทานว่าเจ้าย้อนว่าอยากชนะ ย้อนว่าอยากได้หน้าได้ตา ทานหญ้าในหน้าใหญ่หน้าโตเด้ออีแม่เจ้านั่นน่ะ จั่งซี้ล่ะแม่ออกบ้านเล่าเหนือเป็นเหมิดบ้าน ว่าจั่งซั้น คันเห็นกันทานซาวก็ฟ้าวจก ทานร้อย ทานร้อย ทานพัน เกตทับกัน ย้านแต่ดันกันได้ลื่น แต่แม่ออกบ้านเล่าเหนือ โดยเฉพาะผู้เฒ่านั่งอยู่ตังหน้านี่ บัดทีนี้แก้วก็ยังเคืองอีกหม่องหนึ่ง บัดทีนี้แม่ อันแก้วเคืองหม่องว่า เจ้านี่ว่าแก้วนี่ไปมักกับเพิ่นยาคูพะนะ เอา คันบ่มักมึงแล่นไปหยัง ก็ย้อนว่าอยากรู้เรื่องราวนี่ตั๊วอีแม่ อยากรู้ เจ้าสิไปว่าผู้แก้วมักกับเพิ่นยาคูจั่งใด ยาคูเพิ่นเฒ่าพอแฮงแล้วเนาะ อยากรู้มึงคือบ่ถามแม่มึงนี่ มึงแล่นสอหลอไปหยัง สิไปถามเจ้าเฮ็ดหยังแม่เอ๋ย สิถามความใดเจ้าก็มีแต่ฮ้ายแก้ว แก้วก็บ่กล้าถาม แก้วก็ไปถามเพิ่นยาคูพุ้นล่ะ คันถามนำเจ้าก็สิได้ความเว้าติเนาะ โอ้ จั่งซั้นล่ะ คนฮักกันแพงกัน มันจั่งค่อยไปหากัน บ่ได้ฮักกัน บ่ได้แพงกันดอก สิไปมักกันใด แนวว่าเจ้าของเป็นอันทายกเป็นทายิกา สิไปมักกับเพิ่นผู้เป็นพระเป็นภิกษุสงฆ์จั่งใดคุณแม่ นี่ล่ะแม่เอ๋ย อย่าเว้าหลาย อย่าให้ห่างหลาย พู้นไปหาพู้น แก้วสิออกไปวัดอีกจักเทื่อหนึ่ง มึงสิไปหยัง เอ้า ก็ยังว่าสิไปวัดสิไปนาเฮาแม่ มึงสิไปเฮ็ดหยัง มึงขึ้นมาแล้วล่ะนะ สิไปซอมเบิ่งกอไผ่ซั้นเด้ มึงไปเบิ่งแล้วบ่แม่นติ เอา แก้วบ่ทันไปเบิ่งให้มันแล้วนี่ แก้วสิไปเบิ่งให้มันแล้ว สิไปเบิ่งกอไผ่ บ่แม่นดอก มึงสิไปหาผัวมึง นั่น คำกับผัว สองคำกับผัว แก้วสิไปเบิ่งว่านี่มันสิแผ่ไปฮอดไส กอไผ่เจ้านี่แม่ มึงสิไปหาผัวมึงก็ว่าโลด ไปโลด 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 พุ้นน่ะยาย ไปแล้วมึงอย่าคืนมาเด้อ เก็บเสื้อเก็บผ้าไปอยู่นำผัวมึงโลด คันได้ ฝากความหาลูกเขยกูแน่เด้อ พุ้นน่ะ เบิ่งแน่ยาย คันเว้าก็มาเว้าคักเว้าแน่แท้ ฝากความหาลูกเขยพันดา นี่ล่ะโยมเอ๋ย หลังจากที่สาวนกแก้วได้ โอ้ย ถกเถียงกับมารดา เว้าจั่งใดจั่งใดก็บ่ชนะลาวดอกยาย เว้าความใดก็ออกแต่ป่องเก่า เข้าแต่ทางลาว ของกู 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 และของกู พะนะ เถียงไปจั่งใดก็บ่สู้ลาวดอกยาย เถียงขึ้นยามใดเอียงคอพึ่ง ข้อยว่าแม่นงูแม่เบี้ย หน้าแดงขึ้นฮวนฮวน ข้อยคิดพ้อแต่บักเขือเทศนั่นล่ะ นี่ล่ะ จั่งใดแก้วก็สิออกไปปรึกษาเพิ่นยาคูเบิ่งอีกจักเทื่อ ว่าสิเอาจั่งใด ว่าสิเฮ็ดจั่งใดนำยายผู้นี้ ให้ลาวได้สำนึก ให้ลาวรู้จักบาปบุญคุณโทษ ว่าอันใดเป็นประโยชน์ อันใดบ่เป็นประโยชน์ แก้วก็สิออกไปปรึกษาเพิ่นเบิ่งน้อ เพิ่นยาคู ยูคา โอ้ย คือว่ายูคาเนาะบัด ยาคู โส อาจาริโย ปณะ ฝ่ายว่าสมภารวัดใต้นึกเอะใจ ที่ลูกสาวยายนกเอี้ยงออกมาหา จึงถามไปว่า อันว่าจั่งใดน้อ อยู่ อยู่ นี่ล่ะอาจารย์เอ้ย แก้วก็ออกมาหาเพิ่นยาคูอีกนี่ล่ะ แก้วมีเรื่องสิปรึกษาซั้นเด้เพิ่นยาคู โอ้ มีเรื่องสิปรึกษา มีเรื่องสิปรึกษานำเพิ่นยาคูนี่ล่ะ โอ้ ซ้ำส่งเป็นสีโศกๆ เศร้าๆ เนาะ ซุมื้อนี้เนาะ บ่สดใสคือเก่า โอ้ย กลับไปวังหันก็ถืกแม่ด่าฮ้ายต่างๆ นานา ยาคูเอ้ย เถียงจั่งใดก็เถียงบ่สู้ลาว ลาวก็มีแต่ด่าแก้วสารพัดสารเพ ก็บ่มีเรื่องหยังดอกอาจารย์เอ้ย ก็มีอยู่เรื่องเดียวนี่ล่ะ คือว่าดิฉันนี่เว้ากับแม่เบิดแล้ว แม่ลาวก็บ่เอานำ ซ้ำบ่หนำเพิ่นยาคูเอ้ย เป็นจั่งใด ลาวว่าแก้วนี่มักกันกับเพิ่นยาคูพะนะ ป๊าด แก้วก็ว่าลาวคิดได้จั่งใด ว้าย ยาคูก็เฒ่าพอแฮงแล้ว หน้าก็เหี่ยว คางก็ยาว ปากเปเปว่าแม่นเป็ดเทพ เอา บ่แม่นอันสาวสีกาสิมักอาตมาอยู่บ่ นี่ล่ะยาคูเอ้ย แม่นี่เพิ่นว่า ยาคูว่าแก้วเนี่ย มักกับเพิ่นยาคูพะนะ สี่ห้องหัวใจน้อยๆ ก็สิบ่ให้อาตมาแหน่บ่ อาตมาก็มักเจ้าอยู่เด้ สาวนกแก้ว อ้าว บัดนี้ยาย โอ้ย ยาคูก็มาปากหวานใส่แท้น้อ สี่ห้องหัวใจสิมาถามเอานำสาวนกแก้วพะนะ ก็สิบ่ให้อาตมาแหน่บ่ นี่ล่ะ โอ้ย ยายสิบ่ถืกความอีแม่ข่อยว่าซั้นติ อีแม่ข่อยลาวก็ปานส่องเห็นแท้ อันคือมันเป็นจั่งซี้เด้สาวสีกา เป็นจั่งใดเพิ่นยาคู อันแก้วก็เขินเด้ คันยาคูเว้าจั่งซี้ เขินอยู่ติ เขินล่ะเนาะ จนว่าหน้าแก้วแดงเบิด โอ้ย แดงปานบักพริกเนาะ บ่ได้แท้ ข่อยบ่แม่นบักแตงโม อันคือมันเป็นจั่งซี้ดอกสาวสีกาเอ้ย เป็นจั่งใด อันที่ว่ามักว่าฮักนี่ซั้นดอก อาตมานี่บ่ได้แม่นมักในรูปในร่างของสาวสีกาดอก บ่ได้มักในรูปในร่าง แม่น อาตมานี่มักในความเป็นปราชญ์ โอ้ เป็นบัณฑิต เป็นผู้มีธรรมะของสาวสีกาซั้นดอก อ๋อ ของมีความสามารถพร้อมเด้ ไปกล้าบอกแม่ บ่มีไผกล้าบอกลาวได้เบิดบ้านลาวเหนือนี่ นี่ล่ะเพิ่นยาคูเอ้ย แก้ว เนี่ย ก็ว่าปรึกษาเพิ่นยาคูนี่ล่ะ แก้วก็เลยไปบอกลาว ไปบอกจั่งใดจั่งใดลาวก็ว่าของกู คันว่าเกิดไปฮอดไสก็ที่ดินกู หน่อไม้ไผ่ หน่อไม้กู ไม้ไผ่กูพะนะเพิ่นยาคู โอ้ย ผัดว่าอันไปอีกเด้บัดนี้เพิ่นยาคู ผัดว่าคันว่าอันหน่อไม้มันก็ยัง ผัดว่าอันตกกกโพธิ์วัดก็ยังลามไปที่ลาวได้พะนะ พะนะ แก้วจักกะสิว่าความใดล่ะจั่งสิสู้เพิ่น คันเรื่องมันเป็นจั่งซี้แล้วยาคู สิเฮ็ดจั่งใดล่ะเพิ่นอาจารย์ ฟังเด้อ อาตมาสิเว้าสู่ฟัง เว้าสู่ฟังแหน่เพิ่นอาจารย์เอ้ย บัดนี้นาละบ่ลอง ต้มให้มองข้าม บ่ทำกรรมให้มองข้าม ซื่อว่าบาปเพิ่นบ่กลัว คันกรรมย้านว่าซ้ำไฟ โอ้ เด่นหนอ หลอกลมตาย โพดยงใหญ่ เกินประมาณ เมืองนิพพานเอ้ยหนอ จั่งแม่นไกลเอาแท้เด้อ ขอสะแวลงไว้คำอุทานสมภารโบราณ อกสีเพปีปนกินเอ็นคนผู้มืดมัว คันมองเศร้าเก่ามนุษย์นะ ว่าดูแลเจ้าผู้ก็สวยเด่นด้วยจันยามนะ อาตมาก็ขอบใจที่ซอยหาทางแก้เนี่ย แม้บ่สำเร็จได้ ก็ยังไคกว่าอยู่เปล่า บุญกุศลน้อยแห่งเจ้าอันเก่าเนี่ย เดียวอันนั้นนะ โลกมนุษย์นี้นั้น บ่แม่นสิ่งจีรังแนวเฮาหวังนะ และแนวเฮาเลือกบ่เกิดผลนั้นมีมากเนี่ย อย่าเสียใจไปเลยนะ ธรรมดาของโลก โศกบ่มีผีบ่เข้ากันแสนเว้า บ่เกิดผลนะ เออนางนั้นดียิ่งล้น ทำหน้าที่ได้สมบูรณ์ละ และเมื่อขาดทุนก็จำเป็น แม่บ่เห็นนอนน้ำพร้อมนี่ บ่อยากความฮักได้ใกล้ บ่อยากไปฮักได้ยังนะ และบ่อยากฟันฮักได้ทางนี่ และบ่อยากฟันฮักได้ทาง หากมีปลาหกเหียนยันนา ยันเกิดภัยนะ และในเมื่อเรื่องเกิดได้อันต้องมีบ่อนอวสานนะ การเวลาสิตัดสินบัดเมื่อเดินนอส่วนทางนี้ นางผู้ปัญญาแจ้งก็สมเสยอีกทีหนึ่งนะ เรื่องสิถือการการกันมีแป้วกันแลแม่งนะ โลกสิมีตั้งแต่แรงใดสิอยู่ทนทานต้องมีฝนละสักวันกันซอยว่าห้ำพมเปื้อนเนี่ย เชิญหัวใจเสียทีนา สาวสิกาผู้เป็นปาด อาตมาบ่เดือดร้อนส่วนแถม ตั้งแต่กำนั้นละนามนะ พระนางโอมนะ โอ ละ โอ โอย เอียนอนเดิม ดูแลเจ้าผู้โกสวยเด่นด้วยจัญญา อาตมาขอขอบใจที่ซอยหาวิธีแก้ แม้บ่สำเร็จได้กะยังไข้ก็อยู่เปล่านางเอ๋ย บุญกุศลแห่งเจ้าข้าวนี้ติวอันนั้น โลกมนุษย์นี้นั้นบ่มีสิ่งจีรังการแนวเฮา บางแนวเฮานึกบ่อาจสมหมายได้ อย่าเสียใจไปเลยนา ธรรมดาของโลก โศกบ่มีผีบ่เข้า แสนสิเว้าบ่เกิดผลดอกสาวสีกาเอ้ย กรรมไผกรรมมันดอก นี่ล่ะเพิ่นอาจารย์เอ้ย อันเพิ่น กรรมเวรมันมีอีหลีบ่ เพิ่นนั้นว่ากรรมใดไผสร้าง บ่มีทางสิเว้นหลีก ปีกจากกรรมบ่ได้ ดีฮ้ายแล้วแต่กรรม เวรไผทำก็คือนั้น บ่มีวันสิหนีห่าง นางเอ๋ย เวรต้องนำพาหมาง บ่หอนเว้นหลีกเวร อย่าเสียอกเสียใจไปเลยสาวสีกา เอา คันว่าจั่งซั้นก็สาธุแม่ สาธุแม่ สาธุอีหยัง โล คันว่าบาปเวรมีอีหลีนี่เนาะ เพิ่นอาจารย์เนาะ ก็สาธุแม่ ขอให้กรรมนำจองสนองนำจักเทื่อแน่เถาะ เอา เรื่องสิบ่ยืดเยื้อ คนสิสำนึกตัวจั่งซั้นดอกเพิ่นอาจารย์ อ๋อ อยากให้กรรมเวรนี่มันมีอีหลี โอ้ เป็นจั่งซั้นว่าติ เป็นจั่งซั้นล่ะเพิ่นอาจารย์เอ้ย แม่ผู้ข้านี่ สิได้สำนึกผิดซั้นตั่ว เพิ่นยาคู เพิ่นยังว่าอยู่นั่นล่ะ กรรมอายัมพทันตา จักหน่อยเจ้าก็เห็นดอกสาวสีกาเอ้ย เอาจั่งซี้ซะ เอาจั่งใดล่ะเพิ่นยาคู อันหลบเมือซะ มันสิค่ำสิค่อย เพิ่นสิว่า เพิ่นสิติฉินนินทาเด้ มาอยู่วัดฮอดค่ำฮอดมืดปานนี้ ว่าแม่ย่าแม่ญิงคันมาวัดยามค่ำนี่บ่ดีว่าซั้นเถาะ แม่น มาอยู่ค่ำอยู่ดายกับพระสงฆ์องค์ข้าเจ้านี่บ่ดีซั้นติยาคู บ่แล้วเนาะ เพิ่นสิว่าให้ เอาจั่งซั้นแก้วก็ขอกราบลาเพิ่นยาคูเด้อ ค่อยไปค่อยมาเด้อ ป๊าด เหลียวเบิ่งทางหลัง บ่แม่นเป็ดย่าง สาธิตาปณะ เมื่อธิดาของยายนกเอี้ยงได้เล่าเรื่องความเป็นไปถวายสมภารวัดใต้ทั้งหมดแล้ว จึงรีบกลับบ้านของตนก็มี ณ กาละครั้งนั้น สามมาตาฝ่ายว่ามารดาของสาวนกแก้ว เมื่อเห็นลูกสาวกลับมาบ้านแล้วก็ตั้งใจจะด่าอย่างเสียๆ หายๆ ต่างๆ นานา ไม่รู้ว่าเป็นเพราะอะไร เจ็บป่วยไปทั่วกายี เหมือนมีอะไรมาทิ่มแทงตามร่างกาย ไม่สบายแต่อย่างใดก็มี ณ กาละครั้งนั้น มึงกลับมาแล้วติอีโตดี มึงขึ้นมาแล้วบ่ กลับมาแล้วตั่วแม่ กลับมาแต่หว่างหั่นนี่ล่ะ พวามมา ว่าจั่งใดล่ะแม่เอ้ย ผัวมึงมานำบ่ ผัวไส สิผัวไสล่ะแม่เอ้ย เพิ่นยาคูเพิ่นก็อยู่วัดพุ้นตั่ว อย่ามาเว้าหลายแม่ เอา แม่เอ้ย อีหยังมาแทงมาจังกูล่ะ เจ้าเป็น เจ้าเป็นอีหยังล่ะแม่เอ้ย มาฮ้องเออๆ สองเทื่อสามเทื่ออยู่นี่ มันมี แก้วนี่ตกใจคือหยัง อีหยังมาแทงมาจังแม่ล่ะล่ะ เสียมันมีหนามติ บ่แม่นแมงงอดตอดเจ้าติแม่ เจ้าเบิ่งดีๆ ดู เข็มนี่มาแหย่อยู่ตั้งใต้นี่ โอ้ย แม่นเจ้าทำท่าเฮ็ดติแม่ ทำท่าจั่งใดมันเป็นอีหลีลูกหล่า เอ้า มาคือกับแก่สิปีนฝาแท้ ขึ้น เหมือนนั้นนะ ยายชราเฒ่า เข้าบ้านตามืดมน คิดบ่ออก บ่ค่อยได้ช่วยลมคมกระดาม เป็นหยังล่ะแม่ เป็นต่างเมืองต่างบ้าน อาการป่วยโลดช่วยหนักเด้อน้อง เอิ้นใจบุตรแพงฮัก ซอยแม่เด้ออีนางแก้ว ซอยแม่เด้อลูกหลาน โอ้ย แม่เอ้ย แก้วสิซอยจั่งใดล่ะแม่ แม่นเจ้าทำท่าเฮ็ดติแม่ แม่นี่หมดหนทางแล้ว จักอันใดเด้อมาแทง เจ้าเบิ่งดีๆ แน่ เป็นหยังแม่เอ้ย น้อยกะแทงทางหลัง น้อยกะแทงเสียดส่วง บางครั้งทางอุทร ทางล่างกายแม่ออกอ่อน ปานอย่างที่น้อเผาไฟ คงบ่ไหวดอกมารด ดา แต่เกิดมาเคยพ้อ เป็นหยังล่ะแม่เอ้ย มาเจ็บมาปวดแฮงติแม่ เจ็บนำคอนำข้าง ข้างกะไตหลังไหล ว่าแต่เตียงยามใด ปานฤๅษีฮ้อนฮ้อนมาตามต้องเมื่อยสะวอย เป็นหยังล่ะแม่ โอ้ย แก้วก็มา แม่บ่ยังดอกอีน้อย แก้วข้าคำแพง บ่ยังจั่งใดแม่ แก้วสิอยู่กับไผ แม่ก็สิบ่ใหญ่บ่ยังดอกลูกหลา จักอีหยังมาแตงมาตัง โอ้ย มาเจ็บมาปวดแฮงแท้อีแม่เอ้ย จักผีแปงผีเฮ็ด อันบ่เห็นประเด็นแก้ว แสนจนแจ้งจนเก่า ทั้งสิเศร้าบ่เห็นพ่อแม่ ย้านแม่นคนใส่ของอยู่ดอกที่อันนี้ เต็มที่แย่ว่าอ่อนแฮง แก้ว ว่าจั่งใดแม่ มึงไปวัดยาคูง่องให้หยังมึงมาบ่ ยาคูก็บ่ได้เอาหยังให้แก้วมาเด้ล่ะแม่ บ่แม่นมันเฮ็ดของใส่แม่ติล่ะ บ่แม่นมันโจมมนต์ใส่แม่ติ โอ้ย อีแม่ เจ้าก็ทำท่าเฮ็ดไปนอนเรียกร้องความสนใจซื่อๆ เด้อเดี๋ยวนี้ เบิ่งจั่งหนึ่งคือแม่นี่แจ้ง ทำท่าผิดที่แปลงละ ยามมันแข็งแม่ละเข้าสะเดิดเดือกว่างการ โจมลำพันไปตามเรื่อง ตามสำเนียงออกจนฟ้า เป็นขึ้นมาแต่ละเขาโลดหันใจบ่ฮอดท้องในหนห้องของโอย แม่นเป็นอีหลีติแม่ โอ้ สร้างมาเจ็บแท้ละ ซอยแม่แน่อีนางหนู แม่นหยังเว้ย มาแทงโพดมาเต็มกะที่แย่ สิแก้วซอยจั่งใดล่ะแม่เอ้ย แก้วแม่ก็บอกแก้วมาติล่ะ แน่ แน่แท้เอกแล้ว แอวมันตาแทบมามุน แม่คือสั่งแต่ผลบุญ แม่นบาปหยังมาแล่นต้องได้หนหอนอยู่จังกาละ แทงอีกแล้วลูกหลา เท่านี้แทงทางหลังเอ้ย โอ้ย แม่ แม่นเจ้าเป็นหยังอีแม่ มันมีหยังมาตั้งมาแตงเจ้าแม่ จักแล้วแก้วมันมาแตงมาตั้ง เดี๋ยวก็แตงหน้าแตงหลังอยู่นี่ล่ะ แม่บ่ยังดอกอีน้อย แม่บ่ยังคักคัก อีเฝ้าจมแม่ไว้ไว้หอ สิโจมจั่งใดล่ะแม่เอ้ย เจ้ากับผู้บักใหญ่ แก้วกับผู้น้อยๆ เนาะ สิโจมจั่งใด สิบ่กิ้งไปคือโอ่งนี่ติแม่ นอนลงไปแต่เงาแล้วแหลมคมแทงทาง เพื่อที่เฮาห้องหลัง ญาติบอกคุณแท้แท้ แม่นไผเอาเงามาญาติแทงนะ เอาแม่นอนเป็นไว้แน่อีนางหนู เอาอย่ามาแม่ อย่ามานอนแป้นนี่แม่ มานอนลองเบิ่งดู มึงอย่าเฮ็ดกูแฮงหลายกูเจ็บเอ้ย โอ้ย แก้วก็เฮ็ดเบาที่สุดละแม่ เจ้าก็ผู้บักใหญ่หนึ่งเนาะ แก้วก็จมบ่ไหวเนาะแม่ แก้วก็ซวกเอาซั่นตั๊ว มันสิหายเสียเตียงเนาะหรือบ่ล่ะ เจ้าของก็เป็นผู้น้อยๆ เนาะ แม่ย่อไปนอนแป้นก็ยังเตียงอยู่คือเก่า นกแก้วเอ้ย เฝ้าจมแม่ไว้ไว้ เ ฟ้าวจุ่มเมียไปนอนเชื่อตอนหน้า มารดาเจ้าสิเฒ่าตาย อ้าว ว่างหั้นก็ว่าอยากนอน คือเก่าสลา ว่างหั้นก็ว่าอยากนอนแป้น บัดนี้ก็เอาอยากไปนอนเสื่อ เอาแม่ขึ้นมานอน ขึ้นมานอนเบิ่งแม่ โอ้ย เด้น้อ จั่งแม่นเจ็บปวดหายละ นอนเสื่อปานนอนน้ำ บ่มียามสิหาย เอาสว่างเซาพอดีนะ มีแต่ยามในคันห้อง น้ำตาเจ้าของเสื่อ โอ้ย ปวดว่าเจ็บหลังเอาเหลือ จักแต่งหยังกะดอบ่เคยพ้อ อาสางเป็นนั่นละนา กรรมเวร เอ้ยละ สาธุ นะ บ่เคยเป็นวันพระดอกวันโกน สร้างกุศลสารพัดไปวัดเหนือทุกแลงเช้าละ อันปูปลาอาหารข้าว ทั้งแพรวาผ้าผ่อน ทั้งปัจจัยเงินก็ได้ป้อน ขอกุศลช่วยค้ำกำให้ให้ไปนี้ โอ้ย นบหาเจ้าที่เจ้าทางแล้วนี่แม่ข่อยก็ได้ ผิดเจ้าทางเจ้าที่กะสิแต่งผ้าหวานละ เฮ็ดสารเฮ็ดภูมิสิเฮ็ดน้ำดอกเหมิดเกี่ยงละ เฮ็ดเนาะพี่บ้าน นบหาเจ้าที่เจ้าทางแล้วบัดนี้ แม่นเฮ็ดผิดอันใดน้อ เฮ็ดโกรธเสื่อ บ่ปองดอง กะสิส่องแล่นให้ไหมเล่าว่าใกล้กัน สาธุเด้อ ผิดเจ้าทางเจ้าที่ ผิดผีภูมิผีสาง ผิดผีพ่อผีแม่ ผิดเจ้าทางเจ้าที่ ก็ให้ผู้ข้าหายเศร้าเบาส่วงแน่เด้อ ผิดทั้งผีบ้านผีเมืองผีเขมร นบหาเบิดซุผีแล้วบัดทีนี้ ซ้ำแม่นหลายผีคักซา โอ้ย แม่นไปเฮ็ดผีเดชพานหยังล่ะแม่ ผิดทั้งผีฟ้า ก็ดึงลงกะสิปงผ้าหวาน ปองแพรวาสวายเส้นนะ ว่าแต่แทงเขานี้ ให้เศร้าละพอนี้ ผิดอันใดกะสิขอทวนหัวดอกลมโกม ขอสมมาน้อเหมิดเกี่ยง บ่มีเสียงแข็งปล่อยดา เตียงน้ำเหมิดสู่ขอ ขอให้ว่าส่วงเศร้า เฮ็ดน้ำเบิดปานนี้ก็สิบ่ส่วงบ่เศร้า แก้วว่ามันเป็นน้ำก่อไผ่นั่นล่ะ แก้วว่านั่นแม่ เว้าต่อได้กะซ้ำเมา ผาดเฮียงเสียเตียงหนัก แม่บ่ยังคักคัก ซ้ำหอกเหลาเป็นล้านนะ คันบ่ยังก็สิเฮ็ดจั่งใดล่ะแม่ เหลือล้น จึงเศร้าบงเศร้าเอ่ย สร้างมาเจ็บแต่เว่ย แค่ว่าหลังสิแพ้มั่ง ได้ค้างห้องอยู่ทั่วเฮือน จั่งแม่นทุกข์บ่อนเอื้อนปณิเวสนาเลือละ เฮือพอปานน้อยอย่างตาย อ้างละต้มหมองใหม่ละ ฟังเสียงยายชะลาค้างไห้ จนเนื้อสั่นจากนรกเหลือ สวรรค์ ลงโทษกาบ่ฮู้น้ำตาย้อยว่ายาวลงนา โอ้ย ฮู้จักชัดแล้วว่าชีวิตสิหมดหวัง จึงสั่งความอำลาลูกสาวน้อย ว่าจั่งใดล่ะอีแม่ แม่สิสั่งอำลามึงเด้อล่ะเด้อ แม่สิบ่ใหญ่บ่ยังอีหลีล่ะ เอา คือว่าสิบ่ใหญ่บ่ยังนำลูกนำเต้าจั่งซั้นแม่ มันเจ็บมันปวดแฮงล่ะ โอ้ย มาเป็นตาเหลือโตนซาแท้น้ออีแม่ เจ้าผู้แพงน้อสิซอย ฟังมารดาสิตันสั่ง สิสั่งหยังกะสั่งมาแม่เอ้ย แก้วสิเฮ็ดนำทำตามเบิดสู่สิ่งสู่อย่างนั่นล่ะแม่ เจ้าผู้แพงน้อสิซอย ฟังมารดาสิเจอสิตันสั่ง แม่บ่ยังดอกล่ะ ขอลาแก้วมิ่งสมร แม่ตายแล้วให้ลูกต้อนกระดูกแม่อย่าหลอเหลือ แก้วสิเฮ็ดเบิดล่ะแม่เอ้ย เผาวัดเหนือ นำอาจารย์ตัญญาครูจอย เอาแม่ สิไปเผาหยังวัดเหนือ วัดใต้อยู่ใกล้ๆ นี่เป็นหยัง เจ้าก็บ่ไปเผาอีแม่ เอากูไปเผาเบิ่งติ กูสิหักคอมึงเบิ่งบ่ เอามาสิเก่งแท้ล่ะ ตายไปแล้วก็สิกลับมาหักคอผู้นั้นผู้นี้ติแม่ แม่นเขาหามไปถิ่มเข้าป่าก็สิฮู้จักติว่าเขาไปเผาไสนั่นแม่ บ่ฮู้ก็ลองเบิ่งติ คันสั่งแล้วบ่เฮ็ดนำนะ เอ๊ะ นั่นตัว คันเว้าขึ้นเรื่องวัดใต้เนี่ยเป็นแนวใหม่โลดตัว เสียคันหลายดอกคันน้อย ก็ตามใจเจ้าสิทรง มนต์วัดเหนือทุกๆ องค์ พระหรือเณรก็อย่าเว้น ทานให้ก็ทั่วกัน แก้วว่าสิบ่มนต์พระตัวแม่ มนต์มาหลายก็สวดความเดียวกัน แก้วว่าสิเปิดเทปเอา เปิดเทปจั่งใด ไปมนต์ยาครูจอยมาสวดให้แม่เด้อล่ะเด้อ ไปมนต์วัดเหนือซะ เอา อย่าไปมนต์ดอกวัดใต้ คันผู้ใดไปมนต์กูสินำหักคอมัน แก้วก็ว่าสิเปิดเทปเอาเนาะ มันจะบ่เปลืองเนาะแม่ใหญ่ อยากฟังบทใดก็เปิดเอาโลด เอาวัดเหนือกับวัดเหนือล่ะแม่ มนต์ยาครูจอย แก้วก็สิเฮ็ดนำล่ะแม่ ใส่ให้กันซองละ 200 เด้อ เอาใส่ให้สามเลยไป เออ สามกับสามซั่นน่ะ ใส่ให้สามเลย ส่วนกระดูกแม่นั้นกำแพงโบสถ์ทางทิศเหนือ แม่เสียเงินทั้ง 5,600 ได้แต่งไทยบ่ได้ดู สร้างเขาเจาะดอกฮูไว้ จงใจถ้าใส่ดูก ลูกอย่าลืมแท้ๆ ยาครูจอยสิบอกเอง เอาจั่งซั่นล่ะแม่ แก้วสิไปถามยาครูจอยให้ดอก บ่ยากดอกอีแม่ เรื่องทำบุญให้ลูกเลี้ยง ฟ้าวเฮ็ดอย่ารอโดน มนต์พระครูโสภัทร เทศน์จักหนึ่งกัณฑ์ก็พอแล้ว เอา แก้วว่าสิเอาเทศน์สามธรรมาสน์อยู่เด้แม่ แก้วว่าสิมนต์คณะเพชรศิลาทองเสียงธรรมล่ะอีแม่ มนต์คณะเพชรศิลาทองเสียงธรรม เออ เพชรศิลาธรรมเสียงทอง พวกกูขี้คร้าน อันบ่อยากให้เห็นหน้าองค์อื่นเป็นยาครู สั่งมันค้างยาว ไปมนต์อันหลวงพ่อบ้านเราเหนือเด้อ โอ้ย อันหลวงพ่อพระครูสุภัทรรัตน์สารประสิทธิ์มาเทศน์ให้แม่ก็พอละล่ะ โอ้ย ธรรมาสน์เดียวติแม่ เอา คันธรรมาสน์เดียวก็บ่ยากดอกแม่ แก้วสิแต่งตามเบิดนั่นล่ะ เอา ธรรมาสน์เดียวก็ธรรมาสน์เดียวอีแม่ แนวสิงานให้ไปจ้างหมอลำก่อนจักหนึ่งคู่ เอามาหยังหมอลำก่อน เอาแม่อยากฟังหมอลำ เอาคณะนี้เด้อล่ะเด้อ สิเอาผู้ใดล่ะอีแม่ อันนั้นร้องเพลงอันวัดเกิ่งหนึ่ง กรรมการเกิ่งหนึ่ง นั่นแม่ล่ะ ว่าพี่นั่นหน่อยดาวเหนือแต่อีแม่ เออ เอาพี่นั่นหน่อยดาวเหนือนั่นล่ะ เอาลาวมาลำเด้อล่ะเด้อ อันแค่ว่าสิไปอันเอาระเบียบนี่เด้มาให้อีแม่ บ่ มันเปียง เอา มันถามเอาฮอดเขาไปกินพร้อมขาหมู มันพร้อมตัวระเบียบมันน่ะ เออ เอา อ่ะ พี่นั่นกับพี่นั่นซะดอกแม่ แนวสิกินสิอยู่ซื้อจัก 700-800 พอได้ว่าอ้อมแกง โอ้ย สิไปซื้อมาหยัง 700-800 มันสิพอติ เอา มึงก็อย่าเฮ็ดหลายตัว แม่เอ้ย คันสิเว้าเรื่องเฮ็ดแนวอยู่แนวกินน่ะเนาะ ผงชูรสซื้อมา 10 ห่อก็บ่พออีแม่ แม่ออกบ้านเราเนี่ย ตำบักหุ่งโคกหนึ่ง เจ้าเห็นอันผงชูรสซองห่อละโลบ่ ถอกใส่เบิด ย่านแต่ว่าเขาตำบักหุ่งบ่นัว ตัวแม่ออกบ้านเหล่าเหนือน่ะดิแม่ เบิ่ง กูสิบอกวิธีเฮ็ด อยากให้คนมากิน เฮ็ดจั่งใด ให้มึงไปทางซี ไปงุ้มเอาเทามาลาบ ลาบแล้วแล้วมึงก็กำขี้ดินทรายใส่หลายๆ ซีดน้ำปลาสีเข้มๆ มันเทา พ่อขี้ดินทรายมันก็บ่กินแล้ว อย่าไปเฮ็ดหลาย โอ้ยแม่เอ้ย คันเฮ็ดจั่งซั้นมันสิเป็นบุญเป็นกุศลให้เจ้าติน้อแม่ เจ้า บ้านเหล่าเหนือห่อเก่งคือหยังนี่เด้อ แม่ผู้ซอยห้านิ้วก็เต็มห้านิ้ว ทั้งแม่ผู้ใหญ่บ้านก็คือกัน แก้วก็ว่าอยู่ มื้อนั้นแก้วเห็นเพิ่นไปงาน ย่างเอียงแท้แหล่แท้แหล่แท้แหล่อยู่เอียงขาเดียว บัดนี้ฮู้จักบ่แม่ เฮ็ดจั่งใดเพิ่นจั่งย่างเที่ยง บัดทีนี้เพิ่นเอาน้ำส้มมาเหน็บขี้ตะแลกทางหนึ่งได้จั่งย่างเที่ยง แล้วอันซุมแม่ครัวคือกัน ขาหมูนี่ ยามหมูบ่ยัง มึงฮู้บ่ว่าแม่ครัวเฮ็ดจั่งใด มันคั้นส้มปันกันขาย ว่าไปล่ะ เอาแต้วแก้วสิแต่งตามใจเบิดล่ะแม่ แม่สั่งมาโลด อย่าลืมคำที่แม่จันสั่งเด้อคำเดือนละ แม่บ่ลืมดอก ผัวนอนนำสิเอาไผ เบิ่งให้ดีจั่งเอาสอน คันมึงสิเอาผัวอย่าเอาคนเด้อล่ะ เอา บ่ควรสิไปเอาหยังล่ะแม่ ไปเอา ก็ว่าไปทั่วไป ไปเอาพระ เอาพระนั่นคันพระวาด โอ้ย แก้วก็สิไปเอาฝรั่งพุ้นแหล้วเนาะ แก้วมักฝรั่ง บ่ อย่าไปเอา ไปเอาหลวงพ่ออันอยู่บ้านเหล่าเหนือนี่ ลาวบ่ทันได้เมียจักเทื่อ ว่าไปอีกล่ะแม่ก็ได้ มันเลยสิเป็นบาปเป็นกรรมเจ้าของ เอาว่ามา ฟังต่อไปนี่คือลูกหนี้แม่ เออ ลูกหนี้ มีฮอดลูกหนี้บัดทีนี้ เฮือนลุงสอนเพิ่นเป็นหนี้ ทั้งลุงมีน้าสาวแทน เขาอีนางเพง จันทร์คำอ้าย อ้ายทิดอ้าย แม่ตายแล้วให้ลูกทวง น่าไปทวงให้แม่นำแน่เด้อ เออ แก้วสิไปทวงให้ดอกอีแม่เอ้ย สิตายปานใดก็ยังห่วงเงินห่วงคำอยู่เนาะ เรื่องหนึ่งแม่ยังอึ้งแล้วยืมแม่ 20 บาทก็ไปทวงเด้อ กับแม่เพ็ญศรีแล้วยืมแม่ 100 เออ แก้วสิไปทวงให้ดอกอีแม่ โอ้ย สิตายก็ยังห่วงเงินห่วงคำอยู่เนาะ พุ้นน่ะนาพระเจ้าขึ้นนั่น โอ้ย เว้าไปเยินกะคือเยิน แม่เป็นห่วงอีนางหลายละ แม่ตายไปมีบิดากะย่อมไข้สิพิงโซนละ ลูกเด้อ แก้วเอ้ย แก้ว ยามแม่ตายป่าปล่อย ลูกสิเป็นกำพร้อย ทั้งเป็นสาวและแสด จากไปแล้วสิเบิ่งแยงนา ขอให้น้อยต้องแดง ขอให้คอยอยู่กะทนเอา เฮาผู้เทียมโลกาจะต้องตายดอกเหมิดสิ้น ต่อไปให้บินอยู่บนฟ้า คือนกกาดอกหงส์หาน มนุษย์ในสงสาร บ่มีห้องผู้สิมุมตายได้ดอกดังกันละ เอวังจบบ่อนตาน แม่บอกสั่งยังธิดาละ หยาดน้ำตาลงอังน้องทั้งสองแก้มนะ แนมแต่ตอนสิสิ้นใจ สมแต่ตอนสิใจขาด สมแต่บาดสิหมดมวย มันอุกเอาอ่างมโน โอ้ยละ โอ้ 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 โอ้ย แต่โศกปานนี้ก็บ่ตีกลองให้อยู่เนาะ นี่ล่ะแม่เอ้ย แม่สั่งแก้วมาอันใดแก้วก็จำได้เบิด สู่สิ่งสู่อย่างล่ะแม่ นี่กัลยาแก้ว ฟังมารดา ตานสร้าง น้ำตาไหลย้อยยาง ยามได้ยินแม่ นแต่งแปลงมนุษย์ สุดที่พรรณนาคุณ จั่งแม่นหลายเหลือล้น รู้ต้นเดมารดาไทย ยามเจ็บเป็น โพดแปลกหมู่ อยากฮู้เด้โรคหลายที่มันทุ่มทั้งแทง ลูกนึกว่าดอกแม่แกง ดอกทำท่าตีแปลง ในที่สุดน้อความจริงจากเยื่ออย่างนั้นใครเข้า สาวมือขวาและมือซ้ายฮ้องโวยวาย ยามแทง แก้วเอ้ย แก้ว คันอยากสิใส่ลูกเอาดีๆ เด้อ ใส่ลูกให้แม่ เมิดดอกความหวัง จั่งได้สั่งลูกน้อยบัดคอยมือ บัดเมื่อสวย แม่เอ๋ย ลูกนี้เมิดดอกทางช่วย จากแม่ป่วยอันใดน้อ หมอกะงงพ่อหมอ บ่ว่าไผกะคือดำนา เสียดายเด้อ อันที่น้ำของยายเอียง คงยังเหลือแต่เพียงซื่อ ฟังเสียงขางน้อง คือสิเจ็บปวดหาย ตายได้ดอกอยู่แทนนา โพดว่าอุกางแขน ยามเห็นแม่ที่โหน โลกของคนทั้งหลาย ตาหน่ายเด้สร้างเป็นแทน ให้ลูกแลดูหน้า ไผเด้น้อสิคือแม่ โอ้ยเด้น้อเลี้ยงลูกมาจนแก่กล้า น้ำนมนั้นตอบสนอง ว่าแล้วให้น้องฮ้องเพื่อบนลำพันนา โอว่ามารดาจัน อย่าด่วนตายไปไว แม่ก็คือสิล่มสิตายอีหลีล่ะล่ะ ไผเด้น้อสิพาหลวง แก้วดอกยังบ่มีคู่ เป็นกำป่าบ่แล้ว สุดแท้สิกำพร้อย เดี๋ยวนี้ลูกน้อยน้อยกำลังใหญ่เป็นสาว ติดต่อเอาอาลุงเพิ่นบ่แลพอดี แม่บ่มีเสมือนห่าง ฟ้าเปิงกลางกะว่างเปล่า ครอบครัวเฮาต้องโศกเศร้า หากแม่ตายจากแล้ว ลูกสาวหล่ากะเก่าหมอง บ่ต้องฮ้อง บ่ต้องไห้ดอกหล่า มันเป็นธรรมชาติ อยากให้มีแพรผืนผ้า ไว้ถ้าห่มดอกยามหนาว ไผสิคว้าเสาหาตำโอโนให้บูดแก้ว แนวใดๆ บ่ทันของ คือมารดาจากสิ่งอันคุณค่าของเยียง บ่ทันเฮียนกะห้ามหู บ่ทันเว้าฮอดสู่ผู้ใดแล้วสิสั่งสอน ไผสิคิดอยากสอนละ แนวยิงขาดของเฮือน เหมือนดังพลอยที่สดใส สร้างบ่เจียระไนแปลงละ แต่งทรงบ่งามได้ งามอย่างไทย การก่อสามดำนางนี่นอ ยานสามฝากกะทอห่างกลางบ้านเกลือขี้ฝอย แม่นางเอ้ย ว่าจั่งใดลูกหลาน อย่าฟ้าวตายจากลูกหน่อย ผู้พ่อยิ่งเกินคนนะ โปรดรู้ตน ลูกสาวเดียว พ่อบ่มีกะนำบ้าน หาเถื่อแต่งงานหนอกินเลี้ยง ไผเด้หนอสิจัดแต่ง มีผัวฮักผัวแพง เมื่อบ่มีแม่เฒ่าก็คือเหล้าที่ขาดฝาง ความแม่สั่งนั้นน่าจักสิเหตุใดเพียงใดล่ะ อิจฉาเด้ ผู้เพิ่นมารุ่นเพิ่นก็ยังได้คือกันเนาะ บ่มีงาย่านแต่ อิจฉาเด้ พ่อบ่มีนอคนฟ้าละ บ่ฮอนกายเป็นเสือขาว หน้าหัวลมขาดผู้ตุ่ม บ่มีหมอห่มสิสันสูง งามบ่มีดอกผู้ทวง บ่ฮ้อนเด่นสะดุดตา อุปมาคือฉัน เมื่อแม่ตายกะยาม กามยังเด้อนำตอง เวียนยังเด้มานำไหล ให้ผู้อยู่ตังเทิงนำแน่เด้อ อย่าให้แต่ผู้อยู่ตังใต้หลาย กำขอไปปลูกกินดินว่าไต้เป็นลาวเสียนทางแพง แม่จงสามนึกแจ้ง ซ้อมเบิ่งให้ดีได้ ย่านหลายเด้อ สิแม่นกามไม่ไผก็คือคนเว้า คิดเบิ่งเด้อมารดาเจ้า ขอปรึกษาสิคือบ่ ลองจมปากจมคอ เบิ่งแน่เปียงคุณแม่เจ้า หาตนเจ้า นั้นสวงหายนั่นละนาละแม่พระคุณ บ่ได้เทศน์เพิ่นก็ได้คือกัน นี่น้อมน้อม แม่ก็คือสิล้มสิตายอีหลีล่ะแก้ว นี่ล่ะแม่นางเอ๋ย แม่ลองจมปากจมคอเบิ่งแน่เป็นหยัง จมจั่งใดล่ะล่ะ บ่แม่นกรรมก่อไผบ่ มาเฮ็ดมาเสียดมาแทงอีแม่ ถ้าแม่ว่าแน่คำ นี่ล่ะแม่เอ๋ย แก้วเบิ่งไปเบิ่งมาแล้ว มันทรงคือว่าเป็นกรรมที่เจ้าไปโลภเอาที่ดินวัด ว่ากอไผ่นี่แผ่ไปฮอดไส ที่ดินเจ้าก็อยู่ฮอดหั่น แก้วว่ามันเป็นกรรมหม่องนี้คักๆ ล่ะอีแม่ ว่าจั่งซั้นติล่ะ พาแม่จมพาแม่ว่าแน่ นี่ล่ะแม่เอ๋ย แก้วนี่ก็คิดต่อว่า ความเก่าความเจ้าเว้าตะกี้ว่าเจ้าว่าแก้วนี่ไปมักกับเพิ่นยาคู เจ้านี่ไปด่าพระสงฆ์องค์ข้าเจ้า แก้วว่านี่แม่ต้องเอาที่ดินวัดนี่คืนไปซั้นเด้ สิเอาคืนจั่งใด มันที่แม่เด้ล่ะ แม่รักษามาแต่ที่พ่อใหญ่แม่ใหญ่พุ้นเด้คำ รักษากะจั่งใดล่ะแม่เอ๋ย แนวว่ามันเป็นกรรมต้องสนองนำกรรมต่อ นี่ล่ะแก้วเคยบอก แก้วเคยเตือนแม่แล้ว ว่ามันเป็นบาปเป็นกรรมในส่วนนี้เด้แม่ มันเป็นบาปเป็นกรรมในส่วนนี้ติล่ะ แม่เฮ็ดจั่งใดแม่จั่งสิส่วงสิเซาล่ะคำแพง แก้วกะว่าแม่คือบ่ถวายที่ดินเฮานี่อยู่ติดข้างวัดนี่ให้เพิ่นยาคูนั่น ถวายจั่งใด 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 ที่แต่พ่อใหญ่แม่ใหญ่ตั๊วเพิ่นรักษามาอยู่นั่นน่ะ ปาด ขนาดสิตายก็ยังฮ้องได้แฮงปานนี้เนาะ อีแม่ก็ได้ นี่ล่ะแม่เอ๋ย คันแม่บ่ถวายมันก็บ่ส่วงบ่เซา กรรมเจ้าเคยก่อ กรรมเก่าเคยทำ มันก็นำมาไล่มาทางมาแทงเจ้าซั้นเด้อีแม่ เดี๋ยวนี้ นั่นตั๊ว แรงแฮง แรงแฮง แฮงกว่าเก่าล่ะ มันเจ็บแฮง แก้วหังว่าแล้วตั๊วแม่ แม่คือบ่ลองเฮ็ดคือแก้วว่าเบิ่ง เฮ็ดจั่งใดล่ะล่ะ เจ้านี่มัน โอ้ย ใหญ่ย้อนกินข้าวเฒ่าย้อนหัวงอกอีหลีตั๊วล่ะเนาะ จั่งบ่คิดจั่งบ่ทำ จั่งว่าแนวใดถืก แนวใดถืก แนวใดบ่ถืก แก้วว่านี่เฮาถวายที่นั่นคืนซะ ถวายจั่งใดแม่ แฮงเสียดายแม่ ที่ต้องว่า 17 18 ไร่ เอาสิไปเสียดายหยัง เอานบมือขึ้น แก้วสิพาว่าอีแม่ สิไปเสียดายเฮ็ดหยัง นบแล้ว นบแล้ว ปาดมือตินั่น มือล่ะนี่ ตีนอยู่ทางใต้พี้ มาคืองาไม้แห้งแท้ เพราะว่าแม่คักแต่แม่สิตายแล้วเด้อล่ะ เอาสาธุเด้อ ธุสาเด้อ สาธุ โอ้ สาธุเด้อ สิมาเว้ากลับคือซื้อเลขแท้ เอาสาธุเด้อ สาธุเด้อ หากว่าตนโตข้า หากว่าตนโตข้า ชะตาบ่ถึงคาด ชะตาบ่ถึงคาด ย้อนประมาทพระวัดไต้ ย้อนประมาทพระวัดไต้ เป็นย้อนไผ เป็นย้อนไม้ไผก่อ เป็นย้อนไม้ไผก่อ ขอให้ตนโตข้า ขอให้ตนโตข้า หายเบาเซาส่วง หายเบาเซาส่วง ที่ทั้งเบิดกว้างกว้าง อีฝ่าปามึง เอา ที่ทั้งเบิดกว้างกว้างพะนะ เอาที่ทั้งเบิดกว้างกว้าง เอา ที่ทั้งเบิดกว้างกว้าง ที่ทั้งเบิดกว้างกว้าง ย่อให้แก่สงฆ์ อีผีกีมึง ไปย่อให้จั่งใด เอา คันบ่ย่อให้มันสิส่วงสิเซาติแม่ เจ้าถ้าเบิ่งเป็นหยัง มันสิทางสิแทงเจ้า แก้วหังว่าแล้ว ที่ทั้งเบิดกว้างกว้างว่าไหม ที่ตั้ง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 เบิดเบิดเบิด กว้างกว้างกว้าง เอา เป็นอีหลีเนี่ยแม่เนาะ ให้เราแก่สงฆ์ ที่ทั้งเบิดกว้างกว้างย่อให้แก่สงฆ์ สาธุ เอาบัดนี้ สาธุ สาธุ สา นั่นเว้ากลับอีกแล้ว สาธุ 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 อนุโมทามิ อนุโมทาโม เว้ากลับหน้ากลับหลัง อนุโมทามิ ส่งไข้แน่เกินไปล่ะอีแม่ ทำไมก็เป็นผีเบากว่าเก่าล่ะ ส่วงเซาเบาขึ้นบ่ เบากว่าเก่าอยู่ แก้วหังว่าแล้วตั๊ว คันจั่งซั้น จั่งใดล่ะล่ะ เมื่อเฮานบขึ้นแล้ว บัดทีนี้เฮาก็ออกไปหาเพิ่นญาคู ออกไปเฮ็ดหยัง เฮาก็ไปถวายที่ไปขอขมาเพิ่นญาคูนั่นเด้แม่ เฮาเว้าอยู่แต่เฮือนเฮาก็ได้ดอกล่ะ เอาสิมาเว้าอยู่เฮือนเฮาจังได๋แม่นั่นตั๊ว เจ้าเว้าบ่ถืกหลักบ่ถืกข้องแก้วหังว่าแล้ว พาแม่ไปซะดอนนั่นล่ะ สิมาศรัทธาหัวเต่าขลาดออกขลาดเข้าทานแล้วก็จ่มหา สิมาจ่มตำปากคือจังใด เมื่อเฮาได้สารภาพความผิดแล้วแม่เอ้ย เพิ่นก็อภัยเบาส่วงให้แล้ว แม่ก็แก้วสิพาแม่ออกไปวัดไปวาไปขอขมาโทษต่อเพิ่นญาคู เออ แม่ไปแน่ เอาเตรียมตัว เอาขันดอกไม้ไปนำอีแม่ ถือเอาแล้วขันดอกไม้ เอา คือไปจังซั่นล่ะบัดทีนี้ กูอยากอายเพิ่น มาคือซุมสิไปลักเงินแท้แม่ บ่คือดอก เอามาฮอดวัดแล้วติ ฮอดแล้วติล่ะ เพิ่นญาคู โยคะ โย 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 ว่าจังใดล่ะ ผู้ใดล่ะญาคูโยคะอยู่นี่ อ้าว มื้อนี้แก้วนี่พาแม่มา เอา ปะโถ ปะโถ อันยายนกเอี้ยงลาวคือเฮ็ดจังซั่นล่ะ สาวนกแก้ว เอา ญาคูกะถาม จ๊ะ โอ้ย เออ ว่าเบิ่ง เห็นกันไปอีแม่ เห็นแล้ว ว่าจังใดล่ะแก ว่าจังใดล่ะเอี้ยง เป็นจังใดง่องสำบายดีบ่ ง่องจังใดแม่ ญาคู ญาคู โอ้ย ญาคูง่องสำบายดีบ่ เป็นจังใดเอี้ยง ยอมง่องแล้วไป ยอมแล้ว ผู้ข้าเห็นแล้ว ผู้ข้าพ้อแล้ว แม่นติเอี้ยง แม่นล่ะง่อง แน่ ยังสิมาง่อง โอ้ย อยู่ ญาคูง่อง เออ ญาคูไปไสซะ เออ อันมามื้อนี้พากันมาอีหยังก่อสาวนกแก้ว มื้อนี้นี่ล่ะว่า โอ้ย อีแม่นี่ลาวสำนึกกรรมตั๋วว่าลาวเคยทำผิด ก็เลยสิพามาขอขมาเพิ่นญาคูนี่ล่ะ เอายกขันดอก ยกสองขาหน้าขึ้นอีแม่ สองขาหาจังได๋อีบ้านี่ก็ได้ เอา เออ ยกสองมือขึ้น เออ คืออยู่ เออ ยกขึ้นแล้ว จับขันดอกไม้ขึ้นนำ เออ ยกแล้ว สาธุเด้อ ธุสาเด้อ โอ้ สาธุเด้อ เออ กายก็ดี กายก็ดี วาจาก็ดี วาจาก็ดี จิตใจก็ดี จิตใจก็ดี ที่เคยได้ประมาทพลาดพลั้ง ที่เคยได้ประมาทพลาดพลั้ง ล่วงเกิน ล่วงเกิน เพิ่นญาคู เพิ่นโยคะ นั่นตั๋ว เอ้ย เพิ่นญาคู เออ เพิ่นญาคู เพิ่นญาคู เออ ขอให้กรรมทั้งหลาย ขอให้กรรมทั้งหลาย เออ กรรมที่เคยตูญาคู กรรมที่เคยตูนูค่ะ โอ้ย ญาคู เออ จากกรรมเคยจับเณรเงี่ยงเข้าคุก จากกรรมที่เคยจับเณรเงี่ยงเข้าคุก เออ เคยใส่ร้ายญาคู เคยใส่ร้ายญาคู เออ ว่ามามักกันกับอีแก้วลูกสาวผู้ข้า ว่ามามักกันกับอีแก้วลูกสาวผู้ข้า สิเอากัน ต่อหน้าก็ดี ต่อหน้าก็ดี ยังปากแวไปทางใหม่อยู่ ต่อหน้าก็ดี ต่อหน้าก็ดี ลับหลังก็ดี ลับหลังก็ดี เจตนาก็ดี เจตนาก็ดี บ่เจตนาก็ดี บ่ได้เฮ็ดก็ดี อ่ะ บ่ได้เฮ็ด โอ้ บ่ได้เจตนาก็ดี ขอกรรมทั้งหลาย ขอกรรมทั้งหลาย จงเป็นอโหสิกรรมด้วยเถิด จงเป็นอโหสิกรรมด้วยเถิด เออ ย่อขันดอกไม้เพิ่นบัดทีนี้ เอาล่ะ แม่ว่าถวายเครื่องเดียวซะ เป็นตาลับอยู่บ่แม่ใหญ่ มันหายเอาเรื่องหาย เอา ผู้ข้าขอโทษเด้อ รับขัน เป็นตาลับอยู่บ่ มันคือเก่งแท้ ปาดง่องคือผู้ดีขึ้นแท้วะ โอ้ ว่าดีเนาะ ว่าดีเนาะ บัดใดข้างที่เศร้าเหง้าเนาะง่อง น่ะ เหง้ากะซ่างข้างมันเถาะ อันว่ารูปทางนอกมันบ่งามเท่าทางในดอก เอี้ยงฮักง่องเด้อ เออ เออ สิไปฮักจังไดแม่เอ้ย เพิ่นเป็นพระเป็นสงฆ์ ญาคูซั่นตั๊ว เฮามาขอโทษขออภัยเพิ่นแล้ว โอ้ย แม่ก็ได้เนาะ โอ้ย ญาคูง่องผู้ข้ายอมแล้วเด้อ เออ เอา เอา ถ้ายอมแล้วก็จังซั่นละ เอาขันดอกไม้เอามาซั่น เอา เออ รับแล้วล่ะ โยมยายนกเอี้ยงเอ้ย แน่ หมอนตกซ้ำ ยอดรับแล้วล่ะ โยมยายนกเอี้ยงเอ้ย อันดีแล้วล่ะที่เจ้ากลับโตกลับใจ อันมีส่ำนี้บ่ มาขอขมาส่ำนี้บ่ บ่แม่นแต่สิมาขอขมาเด้ สิมาถวายที่ สิมาถวายที่นำ มาถวายที่นำ โอ้ เอาก็ว่าติล่ะ ให้มันแล้วมันทั่ว มันสิบ่ได้เมืออุบล ว่าจั่งใดลูกหล่า แม่คือว่าบ่ได้ เอ้า ว่าจั่งใดล่ะ เฮาก็เอามาให้เพิ่นแล้วล่ะอีแม่ เฮาก็ว่ามาแต่บ้าน เฮาก็เอาโฉนดที่ดินเนี่ย เฮาก็ไปโอนไปหยัง มันเป็นของวัดโลด แบ่งไว้ครึ่งหนึ่งซะ สิมาแบ่งไว้ครึ่งหนึ่งจั่งใด แม่จะให้มึงกับผัว โอ้ย แก้วนี่บ่ยากดอก แม่แก้วสิหาสร้างหาแปลงเอาดอก คันว่าคุณงามความดีเฮา คันว่าคนดีไปอยู่ไสก็ตกน้ำบ่ไหล ตกไฟบ่ไหม้ดอก แก้วสิหาเอาดอก แก้วก็เรียนจบ พอเหี่ยพอแฮงแล้วแม่ เอาจั่ง เจ้าบ่ต้องห่วงดอก เอานิมนต์รับอันที่ดินเด้อ 18 ไร่ เอา เอา มาสาธุ สาธุนำกันเด้อแม่ใหญ่ สาธุ เอา บัดนี้ เตรียมน้ำหยาดรับพรเด้อ เอาสิเตรียม แม่ใหญ่ น้ำหยาด โยมนกเอี้ยง รับพร รับพรนำกันแม่ใหญ่ บัดนี้ เอ้ย เดี๋ยว เดี๋ยว ผู้ข้าถามแล้ว ผู้ข้าสิเซาบ่ มัน อิหยังล่ะ หน่อไม้มันสิกลับมาแทงผู้ข้าบ่ เซา เซา จักหน่อยมันสิเซานี่ล่ะ เจ้าถวายแล้วมันก็สิส่วงสิเซา เอานิมนต์ต่อข้าน้อย บัดนี้ เอา เดี๋ยว เดี๋ยว คันผู้ข้าทานแล้ว พ่อผู้ข้า แม่ผู้ข้า ผีปู่ผีย่าสิได้บุญนำบ่ ได้ ได้เบิด ก็ยังว่าได้เบิด เจ้าก็ว่าเอาหยาดน้ำนั่น บุญมันสิได้อยู่นำหยาดน้ำนั่นล่ะ เจ้าก็หยาดน้ำ เจ้าก็เอ่ยชื่อเอา เอานิมนต์ข้าน้อย บัดนี้ อิทังโม ญาตีนัง โหตุ สุขิตา โหโยตุ ขอผลบุญทั้งหลาย ก็จะแม่นว่าแฮง ว่าค่อยๆ ก็ได้ ก็ว่าให้อธิษฐานเอาเนาะ ก็ว่าค่อยๆ ว่าในใจ ว่าในใจ โอ้ ว่าในใจว่าติ เอานิมนต์ บ่แม่นข้อยสูนละติบัดนี้ บัดนี้ อิทังโม ญาตีนัง โหตุ สุขิตา โอ้ย ไป เมือเถาะเฮา เอาสิเมือไปไส เอาให้พรซะก่อน โอ้ย เซาเด้อ เซาเด้อ อย่าสิมาหาขัดข้อย เอานิมนต์ บ่ถามอีกตั๊ว เอา ฮะ บ่ถามแล้ว บ่ถามอีกตั๊ว ซัวร์ ซัวร์หมดแล้ว บ่บัดนี้หัวมันดอก อันนี้สูนละ ก้อยตาน มองมีดบานสิควันเพ ละมองโซเซของคนเมานะ มองเดียวทานเอ้ย จะเรื่องอ่อนเนี่ย งูจงอางเอ้ยนอ ความลงงอหอกไม้พาย ละมองตัวได้สร้างเตียกันตัวนาละกะสร้างตายนะ และขอให้คนทั้งกายได้ฮู้คายของความดี และพอกวีผู้เขียนกลอนแต่งประสงค์ประสอนเสียน อันใดเนียมอันใดวอม อันใดตมและดินแก่น และให้ผู้เฮ็ดแนวบ่แม่น มักประสบแต่ก่อร้ายไว้บัวละอยู่บ่เศร้า โดยเฉพาะสงฆ์ข้าเจ้า นาในเพิ่นมีลาคิม นาและสัวสร้างสิดีสร้างพระเพิ่นว่ามาแต่ใดแล้ว เบียดเบียนส่งให้แมงแป้ว แล้วสิยมแห้งสิแก่ และยมเดิมนะ ละทำสัวห่างลงแดงนะ เชียงใหม่เองเปิ้นบอกไว้ อย่าไม่ทาขยำแม่เยี่ยม ยาคู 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 หา เจ้าคิดว่าเจ้าสิได้กินไอติมบ่ จักแล้ว และในวาระโอกาสนี้นะ ฟังเสียงแจ้งของจันทร์เด้อโยมเด้อ โพดว่ารอมานานนะ อยากได้ยินเนาะคำนี้ จังว่าดีดีแล้ว โพดดีหลายแห่งบ่เสือละ ดีเอาอย่างเหลือเกิน ถือเป็นบุญว่าตาย ว่าจีดี อดีตกาลแต่ก่อนเกี้ เป็นวางกลกองกาม ขอกุศลผลทานจงเกิดมีแก่ยายเอียง เรื่องผิดพลาดบ่ต้องเว้า เป่ามันไปเริ่มต้นใหม่ ละบ่ทันได้ภาวะใด คงใส่เหลื่อมดอกพวง ย้อนก่อภัยยายนกเอี้ยง พาให้พันธนาการ องค์สมภารอาตมาก็ขอบใจยมล้นละ บุญกุศลนั้นมี แต่บาปมีจริงกรรมมีแน่ละ ละยามเมื่อปลาบ่ถืกแห บ่ฮู้จักหม่องเดียละ คันลอยว่าอยู่สำบายนะ เมื่อบ่เจอก็หลาย คนบ่นึกถึงพระ โยมยังเป็นผู้ชนะกิเลสหนากะลงได้ เป็นผู้ใส เป็นผู้เหลื่อม เป็นผู้งาม เป็นผู้ครอง เป็นผู้เยี่ยม เป็นผู้ออก เป็นผู้หลุด เป็นผู้พ้นกระตงว่าง กิเลสบางนะ ต่อให้รวยหมื่นสร้างกะบ่ต่อรวยบุญฝาก มีทุนเสียมแสน บ่ต่อรวยกุศลสร้างเนี่ย เดินเถืกทางแล้วเข้าเนี่ย ขอผลทานจงบังเกิด โอสุขเถิดยายนกเอี้ยง กันสมดามดังมโนนะ นี่ละเขาเอิ้นว่าโป้ บอกแต่งสร้างว่าหน่วยปายตาย แล้วมีสวรรค์ทองกันลาบหลวง บ่ตกด้อย ซอยกันอุปถัมภ์ไว้ คำสมัยพุทโธ ว่าทาราชเกิดที่เพิง บุษาแก้วดอกบัวงามนะ ไผผู้เลื่อนข้อห้ามบางเบียดพาเลื่อนเนียนดาปะเตียนละ เหลือสิบาปกะมีอีหลีแท้เนี่ย โลภเอาธรณีเพื่อนสัวของสงฆ์นั้นสั้นเนืองนะ แยกวัดกูวัดเมือง เฮ็ดให้สงฆ์แตกแล้ว กะสงฆ์เจ้ากะแตกกัน เอ้ยนะ บาปกะสวดเนาะทอนั้น ยากบักใหญ่แสนมหันต์เหลือ เพียรอนันตริยกรรมนะ อย่ากระทำให้วังเวลา คือพระเนียนอย่าถือเล่นให้ถือจริงตั้งท่า กรรมอายัมพะทันตามเนี่ย โยมกะพ่อพบแล้วบ่จำต้องดอกบอกสอนนะ โยมที่เกิดเดือดร้อนเจ็บปวด มีแนวเตียงย้อนนะ บาปแฮงกำหนัก ย้อนก่อภัยรู้จักบ่เนี่ย น้อมให้ไปแท่งเกลือนะ จากดินแล้วจากนัว จนว่ามันเป็นกอ มันกะแท่งทอนหันนะ จึงทำให้ว่าป่วยไปเนี่ย ต่อไปนี้ว่าใต้ดินเก่าให้ลืมหายนะ ละมวลพระสงฆ์องค์เณร กะเพิ่งพิงกะยมเจ้าเนี่ย เสียงบ่ดีอย่ามาเว้า เฮาผู้ฟังกะโดยดัง พระกราบวาดเพิ่นสอนสร้างคือสมบัติพวกหมู่เจ้า คันเพียรเฝ้ารักษา ชั่วสร้างสิ่งดีสร้างพระเพิ่นบอกเว้า อย่าไปกล่าวติเตียนนะ อาจบ่ดีเพิ่นเสียเอง บาปกรรมหากนำต้อง นี่ละหนอพงปองนะ สาธุชนพุทธโคตรบาปบุญละ คุณโทษแห่งกรรมวานาละ คันมีแท้ว่าอีหลีนะ เอวังก่อนซ้ำนี้เรื่องก่อภัยของยายอ่อนเนี่ย พอกะวีท้องเพชรเพิ่นเฮ็ดกะเพิ่นเฮ็ดมาเพียงย้อนเนี่ย สาธุชนได้ฟังแล้วอย่าจำเอาแบบอย่าง เฮ็ดให้ถูกทางย่างให้มันถูกทางคำสั่ง จงละถอยนะ ทำแต่ดีอ้อยต้อย อย่าไปก่อกรรมหนักเด้อโยมเด้อนะ แก่กะหลักก็ได้หลัก พวกแก่ต่อก็ได้ต่อ อย่าก่อเศร้าเจ้าเล่าเรื่องนี้ เรื่องก่อภัยยายนกเอี้ยงจบพอดีสิ้นนาที ขอขอบคุณพ่อกะวี เหลือทองเวทผู้เอ็นให้ เสียเศร้าว่าไอ้บ่ว่าหลายนะ บางว่าโยมทั้งกายสิฮู้ไขของเวรกรรมนี้ เห็นกับตาในนิทาน บ่เชื่อฟังก็ตามทาละ เพิ่นว่างูทำทาน ย่านตายย้อนงูเหลือมอ่อนนะ งูจงอางเอ้ยน้อ ตายย้อนหอกไม้ไผ่ ละกันตัวใดสร้างเตียน ละกันตัวนั้นนะ ก็สร้างตายนะ ละอย่าไปย่องผ้าฝ่ายดี กลัวแพ้หมายนะ ละอย่าเห็นไกลดีเกิน ว่ากลัวสมแนวเนื้อ เชื่อบ่าโยมทั้งกาย บ่เกินของเพิ่นเขียนบอก สานนะ สามเณร ที่ละวาญาท่านห้องกันจบเรื่องนี้ เสียนะตาโลงนะ เสียนะ ตาโลง โอ้ย นอน นอน บัดนี้ละเทศนาปริโยสานเสียง สำเนียง ก่อนสิพักผ่อนละ บทละครสิพักไว้ เช้านี้พอโยมละ พระอาทิตย์ได้ล่วงบ่มก็ค่อยค่ำอัสดง เจ้าหัวล้านศิลาลุงกะเทศเสียงสำเนียงละอาละ กาลเวลาสมควรแล้วพอดีสิคงไว้ เมืองเด็กน้อยเลี้ยงควายตอนฝูงสัตว์ดอกลัดนา สิคืนบ้านว่าสัวเซวนะ แสดงว่ากะค่ำแล้ว ควายเข้าแลงแสวงผล ผลของเฮากะพอดีละ สิแห่ทอพอดามบ่าย 2-3 ดอกลงแล้ว เพีย ก่อนกำลังอวย ฉันเสียสันจรเข้า เมือบ้านผู้สุคนนะ ขอบพระคุณอย่างมากล้นที่มีเมตตาจิต ได้นิมนต์เจ้าหัวหลาน มาร่วมงานในวันนี้ ผลความดีของทาน ศรัทธาท่านได้สร้างก่อ ด้วยน้ำใจยาพ่อ ด้วยน้ำใจยาแม่ แสนประเสริฐยิ่งล้น กุศลนั้นจงสนอง ให้โยมพ่อโยมแม่เจ้านั้นมีพี่น้อง คุ้มครองปวงภาษา แม่นไปมาดอกทางใด ให้หมู่คนได้น้อยอง มีเงินทองเหลือใส่ เต็มกระเป๋าอย่างเอาอ้าง สนุกนองนอน สนุกนาง ทรัพย์สมบัติมากล้น เหลือได้ใส่ข้าง ละเนื้ออันใดกะอย่าพัง ให้ไหลหลั่งนอมากอง ให้มีเงินมีทอง ดอกเต็มมือก็เต็มคอ คอกะเป็นนิสัย มีเงินทองนอใส่ใจ นอนหลับดีกะว่านั้น ศีลธรรมเจ้าให้ห่วงใส ละนอนหลับไปว่านาละ ให้ฝันดีได้เลขเด็ด ซื้อเทื่อใดกะอย่าเว้น เงินล้านให้ผ่านมือ นะ มีงัวควายกะอย่าดื้อ เสื้อขาวหรือขาวไทย ละขาวเหลืออันใดทราบ ให้เจ้ามีแก่โยมละอาม คำว่าจนอย่ามีพอ เนื้ออันใดให้ไหลหลั่ง ให้โยมพ่อโยมแม่เจ้านั้นสุขสมหวัง ปรารถนาอยากได้อันใดเขาให้หลั่งหู นะ เพิ่นว่าคันหมู่เจ้าเฮ็ดให้ ให้ได้แต่งหน่วยนาเด้อแม่เด้อ คันแม่นเจ้าทำนาให้เจ้าหมานหมานข้าว ปีละสองสามสำเล่า จนข้างเล่าเจ้านั้นแอละ ให้เจ้าได้ขายข้าว ซื้อเครื่องบินขี่เล่นคือหลวงปู่เณรคำ สาธุ ละจังว่าสาธุเด้อ จังว่าสาธุเด้อโยมเด้อนะ สาธุเด้อ ทานบาทหนึ่งให้ไหลคืนเป็น 20 เด้อแม่เด้อ สาธุ ละพุทธัง 20 ให้ไหลคืนเข้าเป็น 100 ละ คันผู้ใดทาน 100 ให้ไหลคืนเป็น 1000 อันนี้สาธุดังๆ เด้อ ผู้ทานไป 1000 ก็บ่เคยมีดอก แม่นอีหลีอยู่ จนว่าเหี่ยออกก็บ่พอใบพัน อย่าเอาความจริงมาเว้าแม่ล่ะ เนี่ย จังว่าสาธุเด้อ ขอให้อายุล้นละเกินคนว่าทั้งโลก อันพวกโศกให้ห่างเวร กะโยมเจ้าคู่สุคนละ ให้มีสุขกะเยงล้น ในโลกดอกโลกาเนาะโยมเนาะ ให้เจ้าสวยโสภา เจ้า สาธุ ผู้บ่ทันเอามีเจ้า ของหัวใจได้คู่ ผู้เพิ่นมีกะคู่แล้ว ขอมั่นว่าอยู่ยืนละ พ่อแม่เอ๋ย ไผมาฟังเทศน์มื้อนี้ละ ไผผู้มักเว้าเพื่อนเรื่องคนอื่นเป็นประจำ อย่าเอือดคำนินทา ให้เลือนไหลคือตุ่มกิ่ง อย่าได้ข้องได้คาเด้อ ผู้ใดมักเว้าเพื่อนให้แล่นไหลปานบักตุ่มกิ่งเด้อ ผู้เมาเหล้าเศร้าสะเด้อ ผู้ไข้ป่วยเถิกสะเด้อ ผู้ซื้อหวย สาธุ ไผบ่สาธุก็อย่าถืกเด้องวดหน้า กับผู้ข้าศรัทธาเจ้าละ จงอยู่ดีละนา นี่ละสหัส โอ้ย อยู่ดีมีแฮงสุขคนเดิม วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย ถ้าบ้านกับวัดขัดกันก็บรรลัย ถ้าช่วยกันก็อวยชัย สาธุ นิทานธรรมะเรื่องกอไผ่ใหญ่นกเอี้ยงกะจบลงอย่างสมบูรณ์ พ่อญาติแม่โยม คันเทศน์มื้อนี้ คันเทศน์บ่ไพเราะสนอหูกะขอโทษขออภัยเด้อ คำเว้าคำจาอันใดที่มันบ่ม่วนบ่ไพเราะกะขอโทษ เพราะว่าเป็นการแสดง เป็นนิทานธรรมะตั้งแต่กกแต่เค้าพุ้นละ โยมพ่อโยมแม่ก็อย่าเฮ็ดคือจั่งยายนกเอี้ยงเด้อ ให้เฮ็ดคือสาวนกแก้วเด้อ นิทานธรรมเทศนาวัสสานีนิสสินัง ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามพระองค์ขอยุติลงปลงพระสัทธรรมเทศนา ขออ้างอิงเอาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขออำนาจคุณพระศรีรัตนตรัยจงมาปกปักรักษา ให้ญาติโยมจงมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติทุกท่านทุกคน ทุกประการ เทศนาวัสสานีนิสสินัง เอวังก็มีด้วยประการฉะนี้แล สาธุ สาธุ พุทธาสุโพธิตา สาธุ ความตรัสรู้ดีจริงของพระพุทธเจ้า สาธุ ธรรมาสุธรรมตา สาธุ ความเป็นธรรมดีจริงของพระธรรม สาธุ สังฆาสุปฏิปติ สาธุ ความปฏิบัติดีจริงของพระสงฆ์ อาโห พุทโธ พระพุทธเจ้าน่าอัศจรรย์จริง อาโห ธัมโม พระธรรมเจ้าน่าอัศจรรย์จริง อาโห โม พระสงฆ์เจ้าน่าอัศจรรย์จริง อะหัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คตา ข้าพเจ้าถึงแล้ว ซึ่งพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า ว่าเป็นที่พึ่งที่ระลึกถึง อุบาสิกตัง เทเสสิง ภิกขุสังฆัสสะ สัมมุขา ข้าพเจ้าขอแสดงตนว่าเป็นอุบาสิกา ในที่จำเพาะหน้าพระภิกษุสงฆ์ เอตังเม สรณัง เขมัง เอตัง รัตนตรัยนี้ เป็นที่พึ่งของข้าพเจ้าอันเกษม พระรัตนตรัยนี้ เป็นที่พึ่งอันสูงสุด เอตัง สรณมาคัมมา สัพพะทุกขาปมุจจะเย เพราะอาศัยพระรัตนตรัยนี้ เป็นที่พึ่ง ข้าพเจ้าพึงพ้นจากทุกข์ทั้งปวง ยะถาพลัง จะเลยยะหัง สัมมาสัมพุทธัสสะ สรณัง ข้าพเจ้าจะประพฤติซึ่งพระธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า โดยสมควรแก่กำลัง ทุกขนิสสรณัง เขวะ ภาคีนิสัง อนาคเต ขอข้าพเจ้าพึงมีส่วนแห่งพระนิพพาน อันเป็นที่ยกตนออกจากทุกข์ ในอนาคตกาลเบื้องหน้าโน้นเทอญ กาเยนะ วาจานะ วะ เจตสาวา พุทเท กุกัมมัง ปะตะตัง มะยายัง พุทโธ ปฏิคันหาตุ อายันตัง กาลันตะเร สังวริตุง สังเฆ กาเยนะ วาจานะ วะ เจตสาวา ธัมเม กุกัมมัง ปะตะตัง มะยายัง ธัมโม ปฏิคันหาตุ อติยันตัง กาลันตะเร สังวริตุง วะ ธัมเม กาเยนะ วาจานะ วะ เจตสาวา สังเฆ กุกัมมัง ปะตะตัง มะยายัง สังเฆ ปฏิคันหาตุ อติยันตัง กาลันตะเร สังวริตุง กะ สังเฆ สาธุ สาธุ รับพรเด้อ แม่พ่อญาติแม่โยมเด้อ ยะถาวาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว กราบลาพร้อมกันเด้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวาก ธัมมัง นะมะ สังโฆ สังฆัง นะมามิ สาธุ ขอบบุญขอบคุณพ่อญาติแม่โยมที่มานั่งให้กำลังใจ ที่เสียสละเวลา